މެކްސި ބޫސްޓަރ ވޮލީބޯލް ކަޕް ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ މި މެޗުގަ މި ބައްދަލުކުރަނީ ދިވެހި ސިފައިންގެ ކްލަބް އަދި ޕޮލިސް ކްލަބް. މީގެ ކުޑައިރުކޮޅެއް ކުރިން މި މުބާރާތުގެ އޮފިޝަލް ޑްރިންކް އާދެ މެކްސި ބޫސްޓަރ މި ޑްރިންކުގެ ރަސްމީ ލޯންޗް ކުރުމުގެ ރަސްމިއްޔާތު ނިމިގެން ހިނގައްޖެ. މުބާރާތުގެ ޝަރަފްވެރި މެހުމާން ދެ ޓީމުގެ ކުޅުންތެރިންނާ މިވަގުތު ސަލާން ކޮށްލަމުން މި ގެންދަނީ. ބޭބެ މި ދެ ޓީމަށް ބަލާލާއިރު، ކިހިނެއްތޯ މި ފެންނަނީ؟ ވަރަށް މަޝްހޫރު މޫނުތަކެއް މި ފެންނަނީ ދެކޮޅުން ވެސް. ދެ ޓީމުގެ ވަރަށް މަޝްހޫރު ކުޅުންތެރިންތަކެއް މި ތިބީ. މި ފަހަކަށް އައިސް ރާއްޖޭގަ މި އެންމެ ވަރުގަދަކޮށް އޮންނަ ދެ ޓީމެއް އަޅުގަނޑަށް ހީވަނީ މި. އާދެ، އެކަން ވަރަށް ބޮޑަށް މަތިން އަޅުގަނޑުމެން ބަލާލީމަ އެބަ ފާހަގަވޭ. ވަރަށް ބޮޑު ދެ މުއައްސަސާ އާދެ، ޕޮލިސް، އެމްއެންޑީއެފް މި ދެ މުއައްސަސާއަށް ނިސްބަތްވާ ދެ ޓީމު މިހާރު މިއޮތީ ފަހަކަށް އައިސް ވޮލީގަ ވަރަށް ގަދަ ދެ ބާރު މި، އެންމެ ވާދަވެރި ވެސް ދެ ބާރު. ވަރަށް ވާދަވެރި. ޕޮލިސް ކްލަބަކީ މި މުބާރާތުގެ ވޭތުވެދިޔަ އަހަރުގެ ޗެމްޕިއަން. އާދެ، މި މުބާރާތަކީ އެސޯސިއޭޝަން ކަޕްގެ ނަމުގަ މީގެ ކުރިން ކުޅޭ މުބާރާތް. މިފަހަރު މިއޮތީ ސްޕޮންސަރގެ ނަމުގަ މި މުބާރާތަށް ނަން ދެވިފަ. އެގޮތުން ތަށި ދިފާއުކުރަން ޕޮލިސް ކްލަބް ނުކުމެ މިތިބީ. ސިފައިން މިތިބީ ތަށި ފުރަތަމަ ފަހަރަށް އެމީހުން ހޯދަން ނުކުމެ، އެހެންނޫންތޯ؟ ރަނގަޅު. އެހެން ވަރަށް ފޯރިގަދަ، ވަރަށް ވާދަވެރި މެޗެއް ކަމަށް ފޯރިގަދަ، އަޅުގަނޑަށް ލަފާކުރެވެނީ. ވަރަށް ބަލާ ހިތްވާ ކަހަލަ ކުޅުމެއް ފެނިގެން ދާނެ. މިހާރު ދެ ޓީމުގެ ފަށާ ހަ ކުޅުންތެރިން ބޭބެ ދަންނަވާދޭން ވީނުންތޯ މި ޕޮލިސް ކްލަބާ؟ މިހާރު އަނެއް ސިފައިން ކްލަބުގަ މި ފަށާ ހަ ކުޅުންތެރިންނަކީ ޖުނޭދް އަބްލޯ، ފާރޫޤް ހަސަން، މުޙައްމަދު އަބްދުލް ނަސީރު، އަޙްމަދު އަބްދުލް ކަރީމް ކެޕްޓަން، ދެން އަޝްފާޤް އާދަމް، އަޙްމަދު އަނިލް ނަސީރު. ދެން ކޯޗަކީ މުޙައްމަދު ޝާހް. އޭނާއަކީ ވަރަށް އެކްސްޕީރިއަންސް ކޯޗެއް ރާއްޖޭގެ މިހާރު ހުރި. ވަރަށް ތަޖުރިބާކާރު ތަޖުރިބާކާރު ކޯޗެއް. އާދެ، ސައިފް އަދި ސަލީމް ރެފްރީންގެ ގޮތުގަ މި ތިއްބެވީ. ފަސްޓް ރެފްރީއަކަށް ސައިފް. ޕޮލިސް ކްލަބު. ޖާޒީ ނަމްބަރ 5، ޙަސަން އާމިރު. ޙަސަން އާމިރު. ޖާޒީ ނަމްބަރ 7، ޢަލީ އަކްބަރު. ޖާޒީ ނަމްބަރ 10، މުޙައްމަދު ޔާސީން. ޖާޒީ ނަމްބަރ 12، ޢަލީ އާމިރު. ޖާޒީ ނަމްބަރ 16، ޞާދިޤް މޫސާ. ޖާޒީ ނަމްބަރ 17، ޙުސެން ޙަމީދު. މި ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރ 1، ޙަސަން ނަސީމް. ކޯޗް އިބްރާހިމް ރަޝީދު. ދިވެހި ސިފައިންގެ ކްލަބްގެ ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރ 3، ޖުނޭދް ޢަބްދުﷲ. ޖާޒީ ނަމްބަރ 6، ފާރޫޤް ޙުސެން. ޖާޒީ ނަމްބަރ 8، މުޙައްމަދު ޢަބްދުލް ނާޞިރު. ޖާޒީ ނަމްބަރ 10، އަޙްމަދު ޢަބްދުލް ކަރީމް، ކެޕްޓަން. ޖާޒީ ނަމްބަރ 16، އަޝްފާޤް އާދަމް. ޖާޒީ ނަމްބަރ 17، އަޙްމަދު އަނިލް ނަސީރު. މި ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރ 1، ޢަބްދުއްސަލާމް. ކޯޗް މުޙައްމަދު ޝާހް. އާދެ، ފައިނަލް މެޗުގެ ކުޅުން ފެށުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިން މިހާރު ކޯޓުގަ މިތިބީ. ބޭބެ އިޝާރާތްކޮށްލިހެން ޝާހުއަކީ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް. އެގޮތުން ޕޮލިސް ކްލަބުގެ ކޯޗަކީ އަދި ޝާހުއާ އެއްކޮށް ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން މަސައްކަތް ކުރި ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ކާމިޔާބު ކޯޗެއް ސަތޯ. ގާތްގަނޑަކަށް 4 ވަރަކަށް އަހަރު ވޮލީއާ ދުރުގަ އުޅުމަށްފަހު އަނެއްކާވެސް އާ ފެށުމަކުން މިއޮތީ ޕޮލިސް ކްލަބް ގޮވައިގެން ނުކުމެ، މި މުބާރާތުގަ ވަރަށް ރަނގަޅު ކާމިޔާބެއް ހޯދާފަ ވަނީ. ގްރޫޕް ސްޓޭޖުގަ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން އެ ގްރޫޕްގެ އެއްވަނަ ޓީމުގެ ގޮތުގައި ސެމީ ފައިނަލްގަ ޕޮލިސް ކްލަބް ސިފައިންނާ ބައްދަލުކޮށްގެން ހަމައެކަނި އެމީހުން އަދި ބަލިވެފަ އޮތީ އެ މެޗުން. ދެން ސިފައިން ކްލަބަށް ބަލާލާއިރު، ސިފައިން ކްލަބް މި ހިސާބަށް އައިސް މިއޮތީ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން އެއްވެސް މެޗަކުން ބަލި ނުވެ. އެހެން ނޫންތޯ؟ އަޅުގަނޑަށް ފާހަގަކުރޭ މި ޕޮލިސް ކްލަބްގަ މި އެންމެ ވަރުގަދަ އެއް ކުޅުންތެރިޔާ ސާމިލް އާދަމް ފަށާ ހަ ކުޅުންތެރިން ތެރޭ. އާދެ، ހަ ކުޅުންތެރިން ތެރޭގަ ޕޮލިސް ކްލަބުން ފެންނަ ވަރަށް ބޮޑު، އަޅުގަނޑުމެންނަށް އަޅާގަންނަ ވަރަށް ބޮޑު ހުސް ތަނެއް ޕޮލިސް ކްލަބުގެ މައި ތަނބު އަދި ޓީމުގެ ކެޕްޓަން ސާމިލް އާދަމަކީ ވަރަށް މަޝްހޫރު، ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ފަހު ސެމީ ފައިނަލްގަ ލިބުނު ގެއްލުމަކާ ވިދިގެން ސާމިލް އިނީ ބެންޗުގަ. ކަކުލު ހުޅަށް ލިބުނު ވަރަށް ބޮޑު އިންޖަރީއެއްގެ ސަބަބުން ބެންޗުގަ މިއިނީ. ދެން އަޅުގަނޑަށް ހީވަނީ ހަމަ ސާމިލްއަށް ވަރަށް ބޮޑު އިންޖަރީއެއް ވެގެން ހަމަ ކުޅެވޭ ވަރު ނުވާތީހެން ފުރަތަމަ ބޭރުގަ އިނީ. އެކަމަކު ފަހަރެއްގަ މެޗުގެ ކޮންމެސް ހިސާބަކުން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ސާމިލް ފެންނާނެ ކަމަށް. ބަދަލު ކުޅުންތެރިއެއް ގޮތުގަ ދެއްތޯ އިނީ؟ ބަދަލު ކުޅުންތެރިއެއްގެ ގޮތުގަ ފުރަތަމަ ބޭރުގަ އިނީ. މިހާރު މެޗް ފަށައިގެން އެމްއެންޑީއެފް، އާދެ، ސިފައިންގެ ކްލަބް މިއޮތީ 3 ޕޮއިންޓް ނަގާފަ. ޖުނޭދު ސަރވިސް. ޖުނޭދުގެ ސަރވިސްތައް ރިސީވް ނުކުރެވިގެން ދާތަން މި ފެންނަނީ. އެހެން ނޫންތަ ބޭބެ؟ ލޯންގޭ. އާދެ ބޭބެ، މިހާރު އަނެއް ޕޮލިސް ކްލަބުން މި ބަދަލުކޮށްލި ޖާޒީ ނަމްބަރު 12 މި ކުޅުންތެރިޔަކީ ބާސްކެޓް ކުޅޭތަން އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ފެނުނު ކުޅުންތެރިއެއް، ވަރަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް، ޖާޒީ ނަމްބަރު 12 އަލީ އާމިރު. ފަހަކަށް އައިސް ވޮލީގެ ތެރެއިން ކޮންމެސް ވަރަކަށް ފެނިފަ މިހާރު ވަރަށް ބޮޑު ކްލަބެއްގަ މީނަ މިހިރީ. އަނެއްކާވެސް ލޯންގޭގެ ވަރަށް ބާރު ހަމަލާއަކުން މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. ހޯލް ތެރޭ ވަރަށް އަޑުގަދަކޮށް މިއުޅެނީ ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ވެސް ނޭނގެ ކިޔާ އެއްޗެއް، އެހާވެސް ފޯރިގަދަކޮށް މިއުޅެނީ. ހަމަ އެއްވެސް ވަރަކަށް ކިޔާ ނުކިޔާއެއްވެސް ނޭނގެ. ދެކޮޅުގެ ސަޕޯޓަރުން ވަރަށް ބައިވަރު މިއޮތީ. ދެކޮޅުގެ ކުޅުންތެރިންނަށް ބަލާލާއިރު، ޕޮލިސް ކްލަބުގަ ރާއްޖޭ ގައުމީ ޓީމުގެ ކެޕްޓަންކަން ކޮށްފަވާ ސޯދިގް އަދި ގައުމީ ޓީމުގެ ކުޅުންތެރިއެއް ހަމީދު އާމިރު ފާހަގަކުރެވޭ. އޭގެ އިތުރުން އެމްއެންޑީއެފް މި ދައްކަނީ މާ ވަރުގަދަކޮށް، އެހެން ނޫންތަ ބޭބެ؟ އާދެ. މި އެމްއެންޑީއެފްގަ މި ކުޅުންތެރިންނަށް ބަލާއިރު އަޝްފާގް އާދަމް، މި މުބާރާތަށް ކްލަބާ ގުޅިފަވާ ކުޅުންތެރިއެއް، އެހެން ނޫންތަ؟ ވަރަށް ހުނަރުވެރި، ވަރަށް ގިނަ ހުނަރު، ވަރަށް މޮޅު ހުނަރުތަކެއް ލިބިފަވާ ކުޅުންތެރިން. މި މުބާރާތުގައި ވަރަށް މޮޅު ކުޅުމެއް ދައްކާތީ އަޝްފާގުގެ ފަރާތުން ފެނޭ. ވަރަށް ގިނަ މެޗުގަ މޭން އޮފް ދަ މެޗުކަން ހޯދާފަ ވަނީ. އޭގެ އިތުރުން އަޅުގަނޑު ދެ މީހުން އެއްކަލަ ރިސޯޓް މުބާރާތުގެ ފައިނަލް މެޗުގައި ވާހަކަ ދައްކާލިއިރު، އިސްމާލް ސާޖިދު ކުޑަ ކާއްޓޭގެ ވާހަކަ ދައްކާލި ގޮތަށް މިފަހަރު އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެބަ އަނިލް، އެހެން ނޫންތޯ؟ އެމްއެންޑީއެފް ޓީމުގެ ޖާޒީ ނަމްބަރު 17 އަނިލްއަކީ ވެސް އަނިލްއަކީ ވަރަށް ޒުވާން، ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. ވަރަށް މޮޅަށް މި މުބާރާތު ކުޅެމުން އެބަދޭ. ވަރަށް ޒުވާން ކުޅުންތެރި، އަންޑަ 19 ގައުމީ ޓީމަށް ކުޅޭ ކުޅުންތެރި އަދި މިދިޔަ އަހަރު ބޭރަށް ދިޔަ އަންޑަ 17 ގައުމީ ޓީމުގެ ކެޕްޓަން އަނިލްއަކީ. އާދެ، މިހާރު ބޮޑެތި ކްލަބްތަކުން ކުޅޭތަން މި ފެންނަނީ. އަރަމުން އަންނަ ވަރަށް ޒުވާން، ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. މަޑުމަޑުން ޕޮލިސް ކުޅެމުން އައިސް މިއޮތީ ބޭބެ 4 ޕޮއިންޓު ނަގާފަ. 4-5ގަ މިހާރު ސްކޯ މިއިނީ. އާމިރުގެ ސަރވިސް. ދާދި ހަމަހަމަކޮށް މި ފެންނަނީ ދެއްތޯ؟ ހަމަހަމަކޮށް މި ފެންނަނީ. ދެން ފައިނަލް މެޗެއް ވެފަ، ފެށޭ ގަޑީގަ ތަންކޮޅެއް މި އަދި ހަމަ ޖެހި ނުލާ އުޅޭނީ. އެކަމަކު ވެސް ވަރަށް އިތުބާރާ އެއްކޮށް ދެކޮޅުން ވެސް ކުޅެމުން ދާތަން މި ފެންނަނީ. ލޯންގޭގެ ސަރވިސް. މިފަހަރު ހަމިއްޓޭ ހިއްލި ބޯޅަ މިއޮތީ އަނެއް ފަރާތުން އައިސް އެންޓަނާގަ ޖެހިގެން އިތުރު ޕޮއިންޓެއް ޕޮލިސް ކްލަބަށް ލިބިފަ، މާފްކުރައްވާ، އެމްއެންޑީއެފްއަށް ލިބިފަ. ލޯންގޭއަކީ އާންމުކޮށް ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް، އެހެން ނޫންތަ ބޭބެ؟ މި އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް ލޯންގޭ ވެސް އިންޖަރީގަ އުޅޭތީހެން ހީވަނީ. އަނެއް ފަލަމަސްގަނޑުގެ އިންޖަރީއެއް އެބައުޅޭ ކަމަށް އަޅުގަނޑަށް ހަބަރު ލިބިފައި ވަނީ. ކޮންމެސް ވަރަކަށް މައުލޫމާތު ލިބިފަ އުޅޭ ފަލަމަސްގަނޑަށް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ލިބިގެން އުޅޭކަން އެހެންނޫންތޯ. ޕޮލިސް ކްލަބުން ސޯދިގް ސަރވިސް، ޖުނޭދު. އަނިލްގެ ވަރަށް ރީތި ޝޮޓެއް އަނިލް މި ޖެހީ. އާދެ، ފުރަތަމަ ޓެކްނިކަލް ޓައިމްއައުޓް. ސިފައިން ކްލަބް ފުރަތަމަ 8 ޕޮއިންޓް ހޯދުމާއެއްކޮށް ޓެކްނިކަލް ޓައިމްއައުޓް. މި ހިސާބުން މިއޮތީ ފުރަތަމަ ޓެކްނިކަލް ޓައިމްއައުޓް ފައިނަލް މެޗުގެ. ސިފައިން މިއޮތީ 3 ޕޮއިންޓް ލީޑެއްގަ. އަދި ފުރަތަމަ ޓެކްނިކަލް ޓައިމްއައުޓަށްފަހު ދެ ޓީމުގެ ކުޅުންތެރިން ކުޅެން އަރާ ދިވެހި ސިފައިން ކްލަބްގެ ސަރވިސް. ފާރޫގްގެ ސަރވިސް. ވަރަށް މަތިމަތިން ގޮސް ކޮޅުން ބޭރަށް. އާންމުކޮށް ފާރޫގަކީ ފުދޭވަރަކަށް އިތުބާރުކޮށް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް މޮޅު ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. މިފަހަރު ބޭރަށް. މާ ރަނގަޅަށް ރިސީވް ދެވޭ ގޮތެއް ނުވި. އަޝްފާގް. އަޝްފާގްގެ އެޓޭކް މިއޮތީ އެންޓަނާގަ ޖެހިގެން ހަތްވަނަ ޕޮއިންޓް ޕޮލިސް ކްލަބް ނަގާފަ. ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 10، އެންމެ ފަހުން ކުޅުނު މުބާރާތުގަ ޔާސީން. މިދިޔަ އަހަރުގެ އެންމެ ފަހު މުބާރާތުގަ ލިބުނު އިންޖަރީއަކަށް ފަހު ވަރަށް ގިނަ ދުވަސް ވަންދެން ނުކުޅެ ހުރެފަ މި މުބާރާތުގަ އަނެއްކާ ކުޅޭތަން މި ފެންނަނީ. ވަރަށް ފޯމުގަ ވަރަށް މޮޅަށް މިދިޔަ އަހަރު އޭނަ ކުޅެމުން ދިޔަތަން އަޅުގަނޑަށް ފާހަގަކުރެވިފަ ވަނީ. އަނިލް ވަރަށް ރަނގަޅު ސަރވިހެއް، ވަރަށް ކޮލިޓީ. އަޝްފާގް ލޯންގޭގެ ބެކްކޯޓް އެޓޭކެއް. އެކަމަކު އައުޓަށް މިދިޔައީ އެހެންނޫންތޯ. ލޯންގޭއަކީ ވަރަށް މޮޅަށް ހުރިހާ ތާކުން ވެސް އެޓޭކް ކުރާ ކުޅުންތެރި އެހެންނޫންތޯ. މިވަގުތު ރާއްޖޭގަ ހުރި އެންމެ މޮޅު ކުޅުންތެރިޔާ. ފާއިތުވި އަހަރު ހަވީރުން ހޮވި އެންމެ މޮޅު ކުޅުންތެރިޔާ ލޯންގޭ. އަކްބަރުގެ ސަރވިސް ޕޮލިސް ކްލަބުން. އަނެއްކާވެސް ޕޮލިސް ކްލަބަށް މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. 9-9ކުން މިހާ ހިސާބަށް އައިއިރު ދެ ޓީމު އެއްވަރުވެފަ މިއޮތީ. ވަރަށް ހަމަހަމަ ކުޅުމެއް މި ފެންނަނީ ދެކޮޅުން ވެސް ހަމަ. ސަލާމް. ވަރަށް ރީތި ރިސީވިން. ތަންކޮޅެއް ތިރިކަމަށް ފާހަގަކުރެވުނީ ސެޓިން އެހެންނޫންތޯ ލޯންގޭ ބެކްކޯޓް އެޓޭކް ކުރިއިރު. ސަޕޯޓަރުންގެ އަޑު މުޅި އިންޑޯ ހަމަ އެއްކޮށް ގުގުމާފަ މިއޮތީ. ވަރަށް ބައިވަރު ސަޕޯޓަރުން ދެ ޓީމުގެ ވަދެ މިއޮތީ. އަޝްފާގުގެ އެޓޭކް އަނެއްކާވެސް ޔާސީންއާ ހަމިއްޓެއާ ދެމީހުން ވެގެން މި ބްލޮކް ކުރީ. ވަރަށް ރަނގަޅު ބްލޮކެއް ދެންމެ. އަނެއްކާވެސް ލޯންގޭއަށް މާ ރަނގަޅަށް އެޓޭކް ކުރެވޭ ގޮތެއް ނުވި. ޔާސީންގެ ވަރަށް ރަނގަޅު ބްލޮކެއް އަނެއްކާވެސް. ވަރަށް ރަނގަޅު ބްލޮކެއް. އެކަނި އަރާ އެހެންނޫންތޯ ބޭބެ. ސިންގަލް ބްލޮކެއް އެކަނި. މިހާރު އަޅުންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މިހާރު ވަރަށް ގިނަ ސަޕޯޓަރުން މި މުބާރާތުގެ ހާއްސަކޮށް ފިރިހެން މެޗުތައް ބަލަން ހަމަ ގާތްގަނޑަކަށް ހަމަ އިންޑޯ ފުރިފަ އެހެންނޫންތޯ އޮންނަނީ. އާދެ، އާދެ. ވަރަށް ގިނަ މީހުންގެ ވަރަށް ބޮޑު ސަމާލުކަމެއް، ވަރަށް ބޮޑު ތަރުހީބެއް މިހާރު ވޮލީއަށް ލިބޭކަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އާދެ، ފޯރި، ވޮލީ ދަނީ ދުވަހުން ދުވަހަށް މިހިސާބުން ޕޮލިސް ކްލަބް މިއޮތީ ޓައިމް އައުޓެއް ނަގާފަ. ފުރަތަމަ ޕޮލިސް، މާފްކުރައްވާ، އެމްއެންޑީއެފް އިނގޭތަ؟ އެމްއެންޑީއެފްގެ. އެމްއެންޑީއެފް 9 ޕޮއިންޓުގެ ލީޑެއް ޕޮލިސް ކްލަބް ނެގުމާ އެއްކޮށް. އާދެ، އަނެއްކާވެސް އެމްއެންޑީއެފްގެ ޓައިމް އައުޓަށް ފަހު ކުޅުން ފެށިގެން. އާދެ، ވަރަށް ރަނގަޅު ޓައިމް އައުޓް ވޯކް ކޮށްފި. ޓައިމް އައުޓަށް ފަހު އޭގެ ބޭނުމަކީ ވެސް އާދެ، އޭގެ ބޭނުން ވަރަށް ރަނގަޅަށް ޝާހުއަށް މިފަހަރު ލިބިއްޖެ. 7 ނަމްބަރު ކުރި ސަރވިސް މިފަހަރު އަޝްފާގް އާދަމް. އަޝްފާގް ކުރި ސަރވިސް އަނެއްކާ ނެޓަށް ގޮސްގެން މިސްވީ. ވަރަށް އިތުބާރު، ވަރަށް މޮޅު ސަރވިހެއް ކުރާ ކުޅުންތެރިއެއް އަޝްފާގަކީ. މިފަހަރު ދިމާވި ގޮތް. ހަމިއްޓޭގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ލޯންގޭ. ވަރަށް ބާރަށް ޖެހި އެކަމުވެސް މިއޮތީ އާމިރު މިފަހަރު ޖެހި ބޯޅަ ނެޓަށް އަރައިގެން މިއޮތީ އަނެއްކާ ސިފައިންގެ ކްލަބަށް ޕޮއިންޓެއް ލިބިފަ. ޖުނައިދުގެ ސަރވިސް. ގައުމީ ޓީމުގެ ކުޅުންތެރިއެއް މިދިޔަ އަހަރު ވޮލީބޯލް އެސޯސިއޭޝަނުން ހޮވި މޮޅު ކުޅުންތެރިން ތެރޭގަ ހިމެނޭ ކުޅުންތެރިއެއް. ޖުނައިދުގެ ސަރވިސް އަނެއްކާވެސް މި ދިޔައީ ބޭރަށް. މާފްކުރައްވާ، ނެޓަށް. މި މެޗުގަ ވަރަށް ފެނޭ އެބަ ސަރވިސް މިސް ކުރާތަން. އަޅުގަނޑަށް ހީވަނީ ފައިނަލް މެޗެއް ވީމަ ފުދޭވަރަކަށް ފައިނަލް މެޗުގެ ޕްރެޝަރ އުޅޭނެ. ވަރަށް އަޑުގަދަ ކޯޓު ތެރޭގަ ވަރަށް ގިނަ ފަހަރަށް ނޭނގެ ރެފްރީގެ ކަށިގަނޑުގެ އަޑު ވެސް އިވޭނެހެން އެހެންނޫންތޯ؟ އާދެ، އެހާވެސް އަޑު ގަދަކޮށް މިއުޅެނީ ދެކޮޅުން ސަޕޯޓަރުން ހަމަ ވަރަށް އަޑުގަދަކޮށް މި. ވަރަށް އަޑުގަދަކޮށް މިއުޅެނީ. އެމްއެންޑީއެފް އަނެއްކާވެސް ޖުނައިދުގެ ރިސީވް ވެސް މާ ރަނގަޅަށް ދެވޭ ގޮތެއް ނުވި. ލޯންގޭ އައްޔަ އެކަނި އަރާފަ. ލޯންގޭ މަޑުމަޑުން ޖައްސާލި ބޯޅަ. އާދެ، ވަރަށް ބަލާލާ ދެ ބްލޮކް ވެރީމަ އާމިރު މި ވައްޓާލީ. ދެ ބްލޮކް އަތްމަތިން ވައްޓާލައިގެން ޕޮއިންޓެއް މި ހޯދީ. އަޅުގަނޑަށް ފެންނަނީ ބޮޑަށް މި އާދެ، އަނެއްކާ މިއޮތީ ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓް އެހެންނޫންތޯ؟ ލޯންގޭ. މިފަހަރު މިއޮތީ ޕޮލިހުން ލީޑް ނަގައިގެން ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓަށް އައިސް އެހެންނޫންތޯ؟ އާދެ، މެޗު ބައްލަވާލެއްވުމަށް މި ދެ މުއައްސަސާގެ އެންމެ އިސް ވެރިންގެ އިތުރުން ކުޅިވަރުގެ ވަރަށް ގިނަ ފަރާތްތަކެއް އަޅުގަނޑަށް ސްޓޭޖް މަތިން އެބަ ފެނޭ. ސްޓޭޖް މަތިވެސް މިއޮތީ ހަމަ ފުރިފަ ދެއްތޯ ހަމަ. އެއްކޮށް ހަމަ ފުރިފަ، ސްޓޭޖް މަތިވެސް ފުރިފަ. ކުޅިވަރުގެ ދާއިރާގެ ބޭފުޅުންނާ މި ދެ މުއައްސަސާއަށް ނިސްބަތްވާ އިސް ބޭފުޅުން. އޭގެ އިތުރުން ހަމަ މުޅި އިންޑޯ ހޯލް އެއްކޮށް ހަމަ ސަޕޯޓަރުން ފުރިފަ ވަނީ. ހަމަ މުޅި އިންޑޯ އެއްކޮށް ގުގުމާލާފަ ސަޕޯޓަރުންގެ އަޑާ، ބެރު ޖަހާ އަޑާ ހަމަ ވަރަށް ވަރަށް ފޯރިގަދަ ފައިނަލް މެޗެއް އަޅުގަނޑަށް ކުޅެން މިދަނީ މިހާރު. ޔާސިންގެ ސަރވިސް. އާމިރު އަނެއްކާވެސް އާމިރު ޖެހި ޝޮޓް މިއޮތީ ކާމިޔާބުކޮށްފަ. ޕޮލިސް ޓީމް މިހާރު ވަރަށް ކޮންފިޑެންސާއެކު ކުޅޭ އާދެ، ވަރަށް ކޮންފިޑެންސާއެއްކޮށް ޕޮލިސް ކްލަބް ވަރަށް އެމީހުން އަސްލު އެންމެ މޮޅު، އެންމެ މުހިއްމު ކުޅުންތެރިޔާ ބޭރުގަ އިނީމަ ވަރަށް ބޮޑު ހިތްވަރަކާ އެއްކޮށް ކުޅެމުން ދާތަން މި ފެންނަނީ. ޖާޒީ ނަމްބަރު 6، އެމްއެންޑީއެފްގެ ޖާޒީ ނަމްބަރު 6 ބޭލުމަށްފަހު ޖާޒީ ނަމްބަރު 3 މިއެރީ. މާފްކުރައްވާ، ޖާޒީ ނަމްބަރު 13. އަނެއްކާވެސް ލޯންގޭގެ އެޓޭކް ނެޓުގަ ޖެހިފަ ބޭރުވި ކަމަށް ރެފްރީ މި ދައްކަވަނީ. އަޅުގަނޑު މި ފެންނަނީ ބޮޑަށް އަނެއް ނުނިންމިގެން އުޅޭތަން ލޯންގޭ. އާދެ، ނުނިންމިގެން އުޅޭތަން ލޯންގޭއަކީ. ލޯންގޭ އަޅުގަނޑަށް ހަމަ ބޮޑަށް ލަފާ ކުރެވެނީ ލޯންގޭ އިންޖަރީ ވީމަ. އެހެންވެގެން ކަމަށް. ވަރަށް މަތިން ވަރަށް ބާރަށް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް ލޯންގޭއަކީ. ވަރަށް ތަފާތު ކުޅުމެއް ފަހަކަށް އައިސް ލޯންގޭގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މުބާރާތްތަކުގަ ފެނިފަވަނީ. ހާއްސަކޮށް މިދިޔަ އަހަރުގެ މާލޭ ލީގާ ގައުމީ މުބާރާތުގަ ރާއްޖޭން ބޭރުން އައި ކުޅުންތެރިންނަށްވުރެ ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ވަރަށް ފަހުރުވެރިކަމާއެއްކޮށް ފާހަގަކުރެވޭ. ލޯންގޭ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔައީ. މިފަހަރު ލޯންގޭގެ އެޓޭކަކުން މިއޮތީ ޕޮއިންޓެއް ހޯދާފަ. އާދެ، ސެޓަރު މިހާރު ބަދަލުކޮށްލާ މިވަނީ އެމްއެންޑީއެފް ޖާޒީ ނަމްބަރު 5 ރައުފް ކޮޅެއް އަރާ މި ރައުފްގެ ސަރވިސް މާ ރަނގަޅަށް ރިސީވް ދެވޭ ގޮތެއް ނުވި. މިފަހަރު ސެޓިން ވަރަށް ބޭރުގަ އިނީ ލޯންގޭ. ބޯޅަ ފައުލްވެފަ މިއޮތީ. ތަންކޮޅެއް ހަމަޖެހި ނުލެވި ކުޅޭތަން މި ފެންނަނީ. ތަންކޮޅެއް ހާސްކޮށް މި ފެންނަނީ ސިފައިންގެ ޓީމް. އޭގެ ބަދަލު ޕޮލިސް ޓީމް ތަންކޮޅެއް ޕޮލިސް ވަރަށް ހަމަޖެހިލައިގެން މަޑުމަޑުން ކުޅޭތަން މި ތަންކޮޅެއް އޯގަނައިޒްކޮށް މި ފެންނަނީ. އަނިލްގެ ވަރަށް ބާރު ޝޮޓެއް އެކަމުވެސް ބޭރަށް މި ދިޔައީ. ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ އެބަ ސިފައިން މި ސެޓު ގެންނަންޏާ. އަނެއްކާވެސް ސިފައިން ކްލަބްގެ ޓައިމް އައުޓެއް އަނެއްކާވެސް މި ފެނުނީ. މި ދިވެހި ސިފައިންގެ ކްލަބް ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން ފައިނަލަށް އައިސް މިވަނީ. ޓީމު އެއްކޮށް ޕްރެކްޓިސް ކުރާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. ރާއްޖޭން ބޭރުގަ މީގެ 6 މަހެއްހާ ދުވަސް ކުރިން މުބާރާތެއް ކުޅެފަ އައިސް މިވަނީ ދުބާއީގަ އޮތް މުބާރާތެއް، ކްލަބް ޗެމްޕިއަންޝިޕް. ފުރަތަމަ ރާއްޖޭގެ ކްލަބެއް ބޭރުގަ ގޮސް ތަމްސީލު ކުރި ޓީމު ހަމަ މީ. އެއްކޮށް ވަރަށް ގިނަ ދުވަސް އަޅުން ދެންމެ ފާހަގަ ކުރިހެން ޕްރެކްޓިސަސް ތަކެއް ވެސް ކޮށްފަ ވަނީ. ފައިނަލް މެޗުގެ މި ސެޓުގެ މިހާ ހިސާބަށް ދިޔައިރު، ތަންކޮޅެއް ކުޅުން ދަށްކޮށް މި ފާހަގަ ކުރެވެނީ، އެހެން ނޫންތަ ބޭބެ؟ ވަރަށް ބޮޑު ތަފާތެއް މިއޮތީ. ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ އެބަ. ހާއްސަކޮށް ބްލޮކަށް ކޮންސެންޓްރޭޓް ކުރަން ޖެހޭ އެބަ ސިފައިންގެ ޓީމް. ލޯންގޭގެ ސަރވިސް ބޭރަށް މިދިޔައީ ގޮސް 23، 13، 10 ޕޮއިންޓުގެ ލީޑެއް ބޭބެ. ވަރަށް ބޮޑު ތަފާތެއް އިނގޭތޯ. ވަރަށް ބޮޑު ދެ ޓީމަކަށް ބަލާފަ މިހާ ބޮޑު ލީޑެއް އޮތުމަކީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. ސޯދިގްގެ ސަރވިސް. ސޯދިގް ކުރި ސަރވިސް ޕޮލިސް، އެމްއެންޑީއެފްގެ ލިބަރޯ. ސަލާމަކީ ވަރަށް މޮޅަށް މުބާރާތް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. އާދެ. މި ކްލަބުގެ އެންމެ ގިނަ ދުވަސްވީ އެއް ކުޅުންތެރިޔަކަށް ހަމަ ގައިމުވެސް ސަލާމް ވާނެ. އާދެ، ވަރަށް އެކްސްޕީރިއަންސް ކުޅުންތެރިއެއް ސަލާމަކީ. ވަރަށް އެކްސްޕީރިއަންސް ކުޅުންތެރިއެއް. މިހާރު މިއޮތީ ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓުގެ މެޗް ޕޮއިންޓް، އެހެން ނޫންތަ ބޭބެ؟ ޕޮލިސް ކްލަބް ލީޑު ކުރަމުން މިދަނީ 11 ޕޮއިންޓުގެ ތަފާތަކާ އެއްކޮށް ފުރަތަމަ ސެޓް. އަނެއްކާވެސް ސޯދިގްގެ ސަރވިސް. މިފަހަރު ބޭރު. ސޯދިގަކީ ވެސް ގައުމީ ޓީމް ކުޅުންތެރިއެއް، ގައުމީ ޓީމްގެ ކެޕްޓަންކަން ކޮށްފަވާ ކުޅުންތެރިއެއް. ސަރވިސް ކުރަން އެމްއެންޑީއެފް ޖާޒީ ނަމްބަރު 13 ހުސެން އާސިފް ކުރި ސަރވިސް ބޭރަށް. ތަންކޮޅެއް އާ ކުޅުންތެރިއެއް މި އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ނުފެންނަ ކުޅުންތެރިއެއް. ވަރަށް ބޮޑު ތަފާތެއް، ވަރަށް ބޮޑު ތަފާތަކުން ފުރަތަމަ ސެޓް މި ކާމިޔާބު ކުރީ ޕޮލިސް ކްލަބް. ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓް. އާދެ، ފައިނަލް މެޗުގެ ދެވަނަ ސެޓުގެ ކުޅުން ފެށުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިން ކޯޓަށް މި ބޭބެ، މި ގާތްގަނޑަކަށް މި މުބާރާތް ކުޅެން ފެށީއްސުރެން އަޅުގަނޑަށް ހަމަ ލަފާކުރެވޭ ގޮތުން މިއަހަރުގެ މުބާރާތުގަ ނޫނީ ހުރިހާ މުބާރާތެއްގަ ބޭބެ ވާނީ ކުޅެފަ. އާދެ. މިފަހަރު ވެސް ގާތްގަނޑަކަށް އަށް ޓީމު މިއޮތީ ފިރިހެން ޑިވިޝަންގެ ބައިވެރިވެފަ. މިފަހަރު ބޭބެ ކިހިނެއް ވެގެންބާ މުބާރާތުގަ ނުފެނުނީ؟ އަޅުގަނޑު ވަޒީފާ އަދާކުރާ ތަނުން ތަންކޮޅެއް މިދުވަސްކޮޅު ބިޒީކޮށް އުޅޭތީއާ، ކަންތައްތައް ހުރީމަ ވަގުތު ނުދެވެނީ މިދުވަސްކޮޅު އިނގޭތޯ. އެހެން ވަނީ. އަޅުގަނޑަށް ހަމަ ބޭބެގެ އިތުރުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ދެން ރާއްޖޭގެ މިހާތަނަށް އުފެދުނު އެންމެ ރަނގަޅު ލިބަރޯ ބޭބެއާ އާސީއާ ދެމީހުން މި އުޅެނީ. އާސީ ވެސް މި މުބާރާތުގެ އެއްވެސް ޓީމަކުން އަޅުގަނޑަކަށް ނުފެނޭ. ހަމަ އަޅުގަނޑަށް ހީވަނީ މި ފެންނަނީ އަސްލު އާ ކުޅުންތެރިން އުފެދިގެން އާ ކުޅުންތެރިން މި އަރާހެން. އެތަންހެން މި ފެންނަނީ. އަޅުގަނޑު މިތީ މިހާރު އެ ތަންކޮޅެއް ފަހަތުގަ. އާދެ، އެގޮތުން އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރޭ ޕޮލިސް ކްލަބްގެ ލިބަރޯއަކަށް ކުޅެމުން މިދަނީ. ޕޮލިސް ކްލަބްގެ ކުރީގެ ސެޓަރަކަށް ކުޅުނު ކުޅުންތެރިޔާ، އެހެންނޫންތޯ؟ އާދެ، ވަރަށް ރަނގަޅަށް އޭނަސް ކުޅެމުން އަދި އޭގެ އިތުރުން މި މާއެނބޫދޫ ޓީމު ދެއްތޯ؟ އާދެ. މާއެނބޫދޫ ޓީމު ކުޅޭ ލިބަރޯއަކީ ވަރަށް، ވަރަށް މޮޅު މި މުބާރާތް ކުޅެމުން. ޝަފީއު، އެހެންނޫންތޯ؟ ކުރިން ވަރަށް ނޫން އެތޯ އަޅު އެއީ. ކިޔޭތޯ؟ ޝަފީއު މި ކުޅުނީ ނާވައިދޫ ޓީމު. ނާވައިދޫ. މި މުބާރާތް ވަރަށް މޮޅަށް ކުޅެމުން އަޅުގަނޑު ފާހަގަކުރެވުނު ގިނަ މެޗުތަކުގަ ހަމަ. އޭގެ އިތުރުން ޝަފީއު ވެސް ހަމަ. އާދެ. ދެން އެހެން ވާން ޖެހޭނެ ވެސް މެ، އެހެންނޫންތޯ ބޭބެ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އެއްފެންވަރެއްގަ ވަރަށް ގިނަ ދުވަހު ކުޅެނީ. ކޮންމެ ކުޅުންތެރިއެއްގެ ހުއްޓާލާނެ ދުވަސްވަރެއް އަންނަ. އަދި ބޭބެ ހަމަ ގައިމުވެސް ހުއްޓާލާ ވާހަކައެއް ނޫން އަޅުގަނޑުވެސް މި ދެންނެވީކީ. ނަމަވެސް ހަމަ ކުޅުންތެރިން އުފެދޭނެ. އަނެއްކާ މިހާރު މި ގަވާއިދު މި އައި ބަދަލުން ދެ ލިބަރޯއެއް ވެސް ޓީމެއްގަ ކުޅެވޭ ކަހަލަ ގޮތަކަށް އެހެންނޫންތޯ މި އޮތީ މިހާރު؟ އާދެ، އެކަހަލަ ގަވާއިދެއް އެބަ އުޅޭ އަޅުގަނޑުވެސް އަޑުއެހިން ދެން. އޭތި ކިހިނެއްކަމެއް ނޭނގެ އަޅުގަނޑަށް އަދި. ބޭބެ ދެވަނަ ސެޓް ފަށައިގެން ވެސް އެމްއެންޑީއެފް ކުޅުންތެރިންނަށް ހަމަ ހަމައެކަނި އެޅި ނުލެވިގެން މިއުޅެނީ ޕޮލިސް ކްލަބު ތަންކޮޅެއް ތަފާތުކޮށް މި ދައްކަނީ. 3 ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރުވެސް މިއޮތީ. ހަމިއްޓޭގެ ސަރވިސް. ލޯންގޭ، ލޯންގޭ ޖެހި ބޯޅަ އަނެއްކާވެސް ބޭރަށް. ލޯންގޭގެ ފަރާތުން ވަރަށް އާދައިގެ ކުޅުމެއް އެހެންނޫންތޯ މި ފެންނަނީ. މި މެޗުގަ ވަރަށް އާދައިގެ ކުޅުމެއް މި ފެނިގެން ދަނީ. ލޯންގޭގެ ތަންކޮޅެއް ޕްރެޝަރގަ ހުރިހެން ހީވަނީ އަޅުގަނޑަށް. އާދެ. ހަމިއްޓޭގެ ސަރވިސް. އަޝްފާގް. ސޯދިގް ވަރަށް ބާރަށް ޖަހައިގެން ފަސްވަނަ ޕޮއިންޓު މި ހޯދީ. ނާނު ކުރިން ބުނުއްވިހެން ހަމަ މި ޕޮލިސް ކްލަބް ވަރަށް ކޮންފިޑެންސާއެކު ވަރަށް އިތުބާރާ އެއްކޮށް އާދެ ހަމަ ކުޅޭތަން މި ފެންނަނީ. އެއާ ހިލާފަށް އެމްއެންޑީއެފްގަ ވަރަށް ހުނަރުވެރި ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިން މިތިބީ. އެގޮތުން އަޝްފާގް އާދަމް، ލޯންގޭ. އަޝްފާގަކީ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް، ހާއްސަކޮށް ޑިފެންސް، ރިސީވް، ސަރވިސް. އަނެއްކާ ވަރަށް ބޯ ބަހައްޓައިގެން ވަރަށް ބޮލުގެ ބޭނުންކޮށްގެން ކުޅޭ ކުޅުންތެރިއެއް އަޝްފާގަކީ. މިހާރު މިއޮތީ ޗަންނަ ކުޅެން ނުކުމެފަ، ޖާޒީ ނަމްބަރު 11، ދިވެހި ސިފައިން ކްލަބުން ޝިމާއު ޝަރީފް. މިހާރު އެޓޭކް ނުކުރެވިގެން އުޅޭތަން މި ފެންނަނީ. އެޓޭކެއް ހަމަ ސިފައިންގެ ފަރާތުން އެޓޭކް ނުކުރެވިގެން މިހާރު ފުރަތަމަ ޓައިމް އައުޓް މި ނެގީ އެމްއެންޑީއެފްގެ ފަރާތުން 6-0. އަދި މުބާރާތުގަ ކުޅޭ ކުޅުންތެރިންނަށް ބަލާލާއިރު، އަންޑަ 19 ޓީމުން ފާހަގަކުރެވިގެން އައި ކުޅުންތެރިންގެ ތެރޭގަ ޕޮލިސް ޓީމުގެ ސެޓަރު ހަމިއްޓޭ، ލޯންގޭ، އެމްއެންޑީއެފްގެ އަޝްފާގް އާދަމް، އަދި ޕޮލިސް ކްލަބުގެ ބެންޗުން މި ފެންނަ ކުޅުންތެރިޔާ އެންޑީ، އަދި ދެންމެ އެމްއެންޑީއެފުން ކުޅެން އެރި ޝިމާއު ޝަރީފް ޗަންނަ. މި ކުޅުންތެރިންނަކީ އަންޑަ 19 ޓީމުން ފާހަގަވެގެން އައިސް ކުޅޭ ކުޅުންތެރިން. އޭގެ ތެރޭގަ މި ގިނަ ކުޅުންތެރިން މިހާރު ގައުމީ ޓީމުގަ ކުޅެމުން ދާތަން ފެންނަނީ. ލޯންގޭ، އަޝްފާގް، ހަމިއްޓޭ، އޭގެ އިތުރުން މި ފަހުން އެކުލަވާލި ޖޫނިއަރ ޕޫލުން މިހާރު މި ކުޅޭ އަނިލް. ވަރަށް ރަނގަޅު ބޯޅައެއް ނޫންތޯ؟ ވަރަށް ރަނގަޅަށް އެބަ ކުޅޭ އިނގޭތޯ. ޔާސީން. މެޗުގެ މި ސެޓުގެ ފުރަތަމަ ޓެކްނިކަލް ޓައިމްއައުޓް. ޕޮލިސް ކްލަބް ލީޑު ކުރަމުން މިދަނީ 7 ޕޮއިންޓުގެ ތަފާތަކާ އެއްކޮށް. އާދެ، ޕޮލިހުގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ ޓީމުގެ ކެޕްޓަން ޝާމިލް އާދަމް ބެންޗުގަ އިންޖަރީގެ ސަބަބުން ބައިންދައިގެން ޕޮލިސް ކުޅުންތެރިން މި ކުޅެމުންދާ ކުޅުމަށް ވަރަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާހަގަކުރަން. އެހެން ނޫންތޯ ބޭބެ؟ މިފަހަރު ޕޮލިހުގެ އާމިރަށް ކޮންމެސް ވަރެއްގެ ހާނިއްކައެއް މި އަންނަ މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ އާމިރު ވެސް ކޮންމެސް ވަރެއްގެ އިންޖަރީއެއްގަ ހުރެގެން ކުޅެމުން ދާކަން ފާހަގަކުރެވޭ. ޕޮލިސް ޓީމް ކޯޗުގެ އިންޓަވިއުއެއްގައި ޝާމިލްގެ އިތުރުން އާމިރު، އަދިވެސް އިތުރު ކުޅުންތެރިއެއް އިންޖަރީގަ ހުރިކަމަށް. މާބޮޑު އަނިޔާއެއްހެނެއް ހިއެއް ނުވޭ. އެހެންނޫންތޯ ބޭބެ؟ އަޅުގަނޑަށް ހީވަނީ އިންޖަރީގަ ހުރެ ކުޅެމުން ދާތީ ލޯޑު ބޮޑުވާ ވަރަކަށް ކުޅުންތެރިން އޭތި ޝާމިލް އަދި ޝާމިލްގެ އިތުރުން އާމިރު ބެންޗަށް ލައިގެން ވަރަށް އުނދަގޫވާނެ ޕޮލިހަށް. އެހެންނޫންތޯ ވާނީ؟ އާމިރުއަކީ ވެސް ވަރަށް ހުނަރުވެރި، ވަރަށް ރަނގަޅު ކުޅުމެއް ކުޅެމުންދާ ކުޅުންތެރިއެއް ޕޮލިސް ކްލަބުގަ. އެހެންކަމުން ކުޅެވޭވަރު ވާތީ އާމިރުގެ ބޭނުން ކުރާކަމަށް އަޅުގަނޑު މި ފާހަގަކުރެވެނީ. އައްޔަގެ ވަރަށް ރީތި ޝޯޓް ޕާހެއް. ވަރަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް އަލީ އާމިރު. އަލީ އާމިރު އަޅުގަނޑަށް ވޮލީން ފާހަގަކުރެވުނީ އޭނަގެ އޮފީސް އެއާޕޯޓުން. އެހެންނޫންތޯ؟ އެއާޕޯޓު އިންޓަ ޑިޕާޓްމަންޓް މުބާރާތަކުން ފާހަގަކުރެވިގެން. މިފަހަރު މިއޮތީ ވަރަށް ބޮޑަށް މިސް ކުރާތަން އެބަ ފެނޭ. ވަރަށް ބޮޑަށް. ސިފައިންގެ ޓީމް މި ރިސީވް ވެސް ތަންކޮޅެއް. އެމްއެންޑީއެފްގަ މިއޮތް ޓީމާ ބަލާފަ އަދި މާ އެދެވޭ ކުޅުމެއް މި މެޗުގެ މި ހިސާބަށް އައިރު، މި ސެޓުގެ މި ހިސާބަށް އައިރު ނުފެނޭ އަޅުގަނޑުމެންނަށް ދެންނެވޭނީ. އާމިރު ވަރަށް ރީތިކޮށް އަނިލް އެކަނި އެރީ ބްލޮކަށް، ބްލޮކުން ނައްޓާލާފަ އާމިރު މި ޖެހީ. އަޅުގަނޑަށް ހީވަނީ މިހާރު އެމްއެންޑީއެފް ބޭނުންވާނީ ޓީމް ހަމަޔަކަށް އެޅުވުން މަޑުމަޑުން. އާދެ. ކޮންފިޑެންސް ގެނައުން. އޭތި ގެނެވޭނީ އަނެއް ފުދޭވަރަކަށް ފޯރި ގެނެސްގެން ހެން ހީވަނީ. ތަންކޮޅެއް މަޑުމައިތިރިކޮށް މި ފެންނަނީ ޓީމް. ތަންކޮޅެއް މަޑުމަޑުން ތިބެނީ، ތަންކޮޅެއް ރިސީވް ވެސް ނުދެވިދާކަން ފާހަގަކުރެވެނީ. އަނެއްކާވެސް ސިފައިން ކްލަބުގެ 6 ނަންބަރު ބޭލުމަށްފަހު 13 ނަންބަރު ކުޅެން މި ނުކުތީ. މި ސެޓުގަސް ވަރަށް ބޮޑު ލީޑެއް. ވަރަށް ބޮޑު ލީޑެއް މިއޮތީ، ވަރަށް ބޮޑު ލީޑެއް މި ފެންވަރުގެ ދެ ޓީމު ކުޅޭއިރު. މިފަހަރު ލޯންގޭގެ އެޓޭކް ކާމިޔާބު. ލޯންގޭގެ ސަރވިސް. ވަރަށް ކާމިޔާބު އެހެންނޫންތޯ؟ ވަރަށް ކާމިޔާބު އާމިރު. ހުރިހާ އެޓޭކެއްހެން ކާމިޔާބުވަމުން މިދަނީ. މިއަހަރުގެ ސީޒަން ހުޅުވަން ވެސް، ހުޅުވި މެޗުގައި މި ދެ ޓީމު ކުޅެފަ ވަނީ 3 ސެޓް 1 ސެޓުން އެމްއެންޑީއެފް ވަނީ އެ މެޗް ކާމިޔާބުކޮށްފަ. އޭގެ ފަހުން މި މުބާރާތުގެ ފުރަތަމަ ސެމީ ފައިނަލްގަ ވެސް ޕޮލިސް ކްލަބް ބަލިކޮށްފަ އެމްއެންޑީއެފް މިއޮތީ ފައިނަލަށް އައިއްސަ. މި ދެ ޓީމު މިއަހަރު ކުރިމަތިލާ ތިންވަނަ ކުރިމަތިލުން. އާދެ، މި މެޗުން ޕޮލިސް ކްލަބް ބަލިވެއްޖެ ކަމަށް ވަންޏާ މިއަހަރު އެމްއެންޑީއެފް އަތުން ޕޮލިސް ކްލަބް ތިން ބަލިވާނެ. އަޅުގަނޑަށް ހީވަނީ އޭގެ އަނެއް ކޮޅު، އޭގެ ބަދަލު ހިފަން ރަނގަޅު ޗާންސެއްހެން މި އެހެންނޫންތޯ؟ މިހާރު ޕޮލިސް ކްލަބް މި ދައްކާ ކުޅުމަށް ބަލާފަ. އަނެއްކާ އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިހެން ޕޮލިސް ކްލަބަކީ މި މުބާރާތުގެ މިދިޔަ އަހަރުގެ ޗެމްޕިއަން ޓީމް. ތަށި ދިފާއުކުރަން ނުކުމެ އެމީހުން މިތިބީ މިފަހަރު. ރޭގަ ނިމިގެންދިޔަ މި މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން ޕޮލިސް ކްލަބް ވަނީ އެ ތަށި މިލްކުކޮށްފަ ޖެހިޖެހިގެން ތިން އަހަރު ހޯދައިގެން. މެޗްތަކާ ހިލާފަށް އަނެއް އެހެން އެއްވެސް ޓީމަކަށް ސެޓެއްވެސް ނުދީ މުޅި މުބާރާތް ނިންމާލީ ވަރަށް ސާފު 100%ގެ ރެކޯޑަކާ އެއްކޮށް ޕޮލިހުގެ އަންހެން ޓީމް. ވަރަށް ބޮޑު މަސައްކަތެއް ކުރަން އެބަ ޖެހޭ. ލީޑު ތަފާތު ކުޑަކުރަން. މަޑުމަޑުން، މަޑުމަޑުން ކައިރި އެބަ ވޭ. އަކްބަރު، އަކްބަރު ދެ ބްލޮކަރުން އެރިއާ މަޑުމަޑުން ބަލާލާ ހުސްތަނަށް މި ވައްޓާލީ. ވަރަށް ހަމަޖެހިލައިގެން، ވަރަށް ބަލައިގެން ކުޅުންތެރިން ކުޅޭތަން މި ފާހަގަކުރެވެނީ، ހާއްސަކޮށް ޕޮލިސް ކްލަބްގެ ކުޅުންތެރިން. އާންމުކޮށް އެމްއެންޑީއެފް ޓީމަކީ ވަރަށް އޮގަނައިޒް ޓީމެއް. ވަރަށް އޮގަނައިޒް. ފެނޭ ވަރަށް ޓީމް ވާހަކަ. ވަރަށް ޓީމް ހުސްތަންތަނާ އެއްޗެއްސެއް އެބަ ފެނޭ. އާދެ، ވަރަށް ވަރަށް ގިނަ ބޯޅަ އެގޮތަށް މި ދެ ސެޓަށް ބަލާއިރު، ޕޮލިސް ކްލަބުން އެގޮތަށް ވެސް ބޯޅަ ވައްޓައިފި. ވަރަށް ބޮޑަށް އިރުޝާދު ދޭތަން މި ފެންނަނީ ޝަތޯ އަދި ޝާހު ވެސް. ދެ ކޯޗުން، ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ކާމިޔާބު ދެ ކޯޗުން. ޝާހުއަކީ މިދިޔަ އަހަރު މި ޓީމު ގޮވައިގެން ނުކުމެ މާލޭ ލީގާ ގައުމީ މުބާރާތުގެ ތަށި ސިފައިންނަށް ކާމިޔާބު ކޮށްދިން ކާމިޔާބު ކޯޗެއް، އެހެންނޫންތޯ؟ ސަތޯއަކީ ވަރަށް ކާމިޔާބު، ވަރަށް ކާމިޔާބު ކޯޗެއް. އިންޓަ ސްކޫލް ވޮލީބޯޅަ މުބާރާތުގަ ވެސް އަދި ބޮޑެތި އެހެން މުބާރާތްތަކުގައި ވެސް ވަރަށް ކާމިޔާބު ކޯޗެއް ގޮތުގަ ފާހަގަކުރެވިފައިވާ ކޯޗެއް. ފަހަކަށް އައިސް ވީބީ ސްޕޯޓްސް ކްލަބްގެ މެނޭޖަރެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް، ވަރަށް ހިންގުންތެރި މެނޭޖަރެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދަނީ. ބްރޭކަކަށްފަހު ސަތޯ އަނެއްކާވެސް އެނބުރި ވޮލީން އަޅުގަނޑުމެން މި ފެންނަނީ. އަޅުގަނޑުމެން ވަރަށް އުފާކުރާ ކަމެއް، އެހެންނޫންތޯ؟ ސަތޯމެން ކަހަލަ ތަޖުރިބާކާރު ހުނަރުވެރި މޮޅެތި ކޯޗުން. އަދި ކުރީގަ ވަރަށް މޮޅަށް ކުޅެފަ ހުރި ކުޅުންތެރި. އާދެ، ވޮލީ ތެރޭ އަޅުގަނޑުމެން އަބަދުވެސް ދެކެން ބޭނުން ވޭ މި ކޯޗުން. ސަތޯމެން ކަހަލަ ތަޖުރިބާކާރު ކާމިޔާބު ކޯޗުން. އަޅުގަނޑަށް ހީވަނީ ސަތޯގެ އާ ފެށުމެއްހެން މީ. ވަރަށް ބޮޑު ޓީމަކާ ހަވާލުވެގެން ނުކުމެ ސަތޯ އަނެއްކާވެސް ވޮލީގެ އާ ސޮފްހާތަކެއް އަޅުގަނޑަށް ހީވަނީ މި ފެއްޓީހެން. ސަތޯގެ އިންޓަވިއު ވެސް އަޅުގަނޑަށް މިއަދު ތަންކޮޅެއް ކުރިން ފެނުނު. އޭނަ ބުނާ ގޮތުން ވެއްޖިއްޔާ މި މުބާރާތަކީ އޭނަ ވަރަށް ހަމަ ކާމިޔާބާއެކު ދާނެ އާދެ. މުބާރާތެއް ކަމަށް އޭނަ ބުނެފަ އިންނަނީ. ލޯންގޭގެ އެޓޭކެއް މި ފެނުނީ. އަޅުގަނޑަށް އަނެއް ސަތޯގެ އިންޓަވިއުން ފާހަގަކުރެވުނު، ޕޮލިސް ކްލަބުގެ ޕޮލިސް ޔުނީފޯމް ނުލާ ކުޅުންތެރިއެއް ޕޮލިސް ކްލަބުގަ ނުކުޅުމޭ ސަތޯގެ އެންމެ ބޮޑު އުއްމީދަކީ. އަޅުގަނޑަށް ހީވަނީ މިހާރު އާމިރަކީ ވެސް ޕޮލިހުގެ މުވައްޒަފެއްހެން. އެއީ ސަތޯ އެގޮތަށް އެ ވާހަކަ ބުނީމަ މި ކްލަބުގެ ފުލް ހައެއްގެ ތެރޭގަ އާމިރު، އަލީ އާމިރު ހިމެނިގެން ކުޅޭތަން އަޅުގަނޑަށް މި ފެންނަނީ. އެހެންނޫންތޯ؟ އާދެ. އެހެންވީމަ އާމިރަކީ ކުރިން އެއާޕޯޓް ކޮމްޕެނީން އަޅުގަނޑަށް ވަޒީފާގަ އުޅޭތީ ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް ނަމަވެސް، ސަތޯގެ އިންޓަވިއުއަށްފަހު އަޅުގަނޑު ވަރަށް ބޮޑަށް ގަބޫލުކޮށްގެން މިހިރީ މިހާރު އާމިރުއަކީ. އަޅުގަނޑަކަށް ޔަގީނެއް ނޫން ކުރިއަކުން، އެކަމަކު މިހާރު ވަރަށް ބޮޑަށް އެކަން ޔަގީން. އެއާ ހިލާފަށް އެމްއެންޑީއެފްގަ އެ މުއައްސަސާގެ މުވައްޒަފުންގެ އިތުރުން އަނިލް އަޝްފާގު ކުޅޭތަން މި ފާހަގަކުރެވެނީ މި މުބާރާތުގަ. އަޝްފާގުގެ ސަރވިސް. އާމިރު ވަރަށް ބަލާލާފަ ޖެހި އެކަމް ބޭރަށް. މަޑުމަޑުން، މަޑުމަޑުން ކައިރި ކުރޭ އެބަ. 3 ޕޮއިންޓަށް މިހާރު މިއޮތީ ކައިރިކޮށްފަ. ވަރަށް ރީތި ޕާހެއް، ވަރަށް ރީތިކޮށް ޔާސިން މި ޖެހީ. ލީޑު މިހާރު ވަރަށް ކުޑަކޮށްފި. ވަރަށް ކައިރިކޮށްފި. އަނެއްކާ ލޯންގޭ މިހިރީ ކުރީގަ. އެމްއެންޑީއެފުން އަޝްފާގު ފަހަތުގަ. އަޝްފާގަކީ ވަރަށް ރަނގަޅަށް ރިސީވް އަދި ޑިފެންސް ކުރާ ކުޅުންތެރިއެއް. ލޯންގޭ ވަރަށް ބާރަށް ޖެހި އެއްޗެއް ސޯދިގް އަދި ޔާސިން ދެމީހުން މި ބްލޮކް ކުރީ. އާދެ، ދެވަނަ ޓެކްނިކަލް ޓައިމްއައުޓް ވެސް ޕޮލިސް ލީޑުގަ އޮވެގެން ނަގާފަ. 16-11 ލީޑު ކުރަމުން މިދަނީ ޕޮލިސް. ދެވަނަ ޓެކްނިކަލް ޓައިމްއައުޓް. އަމިއްޓޭގެ ސަރވިސް ޕޮލިސް ކްލަބުން. އަޝްފާގް. ލޯންގޭ، މިފަހަރުވެސް ލޯންގޭ ޖެހި ބޯޅަ ނެޓުގަ ޖެހިފަ ބައިކޮޅަށް މި ދިޔައީ. ވަރަށް ބާރު، ވަރަށް ކޮލިޓީ ސަރވިހެއް. ލޯންގޭގެ އެޓޭކް އަނެއްކާވެސް ކޮޅުން ބޭރަށް. އެއްގޮތަކަށް ވެސް ލޯންގޭއަށް ހަމައަކަށް އަދި ނޭޅޭ. ހަމައަކަށް ނޭޅިގެން އުޅޭތަން މި ފެންނަނީ. ލޯންގޭގެ ފަރާތުން މާ އެދެވޭ ކުޅުމެއް ނުފެނޭ. އަނެއްކާވެސް ސެޓަރު ބަދަލުކޮށްލީ. ރައުފް ކުޅެން މި ނުކުތީ އެމްއެންޑީއެފް. ލޯންގޭ. ވަރަށް މަތިން ލޯންގޭ ޖެހި. 12-18. އެއަށް އަދިވެސް ލީޑް ކުރަމުން މިދަނީ ޕޮލިސް ކްލަބް. ޖުނައިދުގެ ސަރވިސް. ސިފައިން ކްލަބުން. ވަރަށް މަތިމަތިން ލިބަރޯ ދޫކޮށްލީ ބޭރުކަމަށް، އެކަމުވެސް ޖުނައިދުގެ ސާވިސްއަކީ އާއްމުކޮށް ވަރަށް މޮޅަށް ކުރާ ކުޅުންތެރިން. އަޅުގަނޑު ވެސް މި އަޅުގަނޑު ކުޅުނުއިރު އަޅުގަނޑު ވެސް ވަރަށް އެންމެ ނުބައި ގަޑީގަ ކޯޓު ތެރެއަށް ކަނޑާލަނީ އެހެންނޫންތޯ؟ ވަރަށް މޮޅު ސާވިސްއެއް ކުރާ ކުޅުންތެރިން. އަނެއްކާވެސް ޖުނައިދު. މިފަހަރު ރިސީވް ރަނގަޅަށް ދީ. ސޯދިގް. ވަރަށް ބާރަށް ކުޑަފަޅިއަށް ޖެހި ސޯދިގް، އެކަމުވެސް ބޭރު. 4 ޕޮއިންޓެއްގެ ލީޑެއް މިހާރު މި ފެންނަނީ. މިފަހަރު ބޭރު. ޖުނައިދު ތިންވަނަ ސަރވިސް މިދިޔައީ ބޭރަށް. ދެ ބްލޮކަރުން އެރި، ދެ އާމިރު، ހަސަން އާމިރު، އަލީ އާމިރު. ދެމީހުން ވެގެން އެރި، އެކަމުވެސް އަނބުރާލާ ބްލޮކުން ނައްޓާ ލޯންގޭ ކޯޓު ތެރެއަށް ޖަހައިގެން. ވަރަށް ބަލާލާ ބްލޮކަށް ނައްޓާލާ ޖަހާލި ދެން. ރައުފްގެ ސަރވިސް. ވަރަށް މަސައްކަތު އަކްބަރް ރިސީވް ކުރި، އެޓޭކް ކުރެވޭ ގޮތެއް ނުވި. ޖާޒީ ނަމްބަރު 13 މެދުން ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން 20-15 މިހާރުގެ ސްކޯއަކީ. 5 ޕޮއިންޓުގެ ލީޑަކާ އެއްކޮށް ޕޮލިސް ދެވަނަ ސެޓް ލީޑު ކުރަމުން މިގެންދަނީ. ހަސަން އާމިރުގެ ސަރވިސް ޕޮލިސް ކްލަބް. ވަރަށް ފޯރިގަދަކޮށް ސަޕޯޓަރުން. ވަރަށް ތަރުހީބު، ވަރަށް ގަދަ. ހާއްސަކޮށް ޕޮލިހުގެ ސަޕޯޓަރުންގެ ތަރުހީބު މި ފެންނަނީ. އެމްއެންޑީއެފްގެ ސަޕޯޓަރުން ތަންކޮޅެއް މަޑުން ތިބި. އަޅުގަނޑަށް އެކަމު ހީވަނީ ޓީމު ބަލިވެގެން ދާ ގަޑީގަހެން ބޮޑަށް ތަރުހީބު ދޭން އެހެންނޫންތޯ؟ އާދެ. ބަލިވެގެން ދާ ވަގުތު ބޭނުންވާނެ. ތަންކޮޅެއް މަޑުމަޑުން، ތަންކޮޅެއް މަޑުމަޑުން މި ތިބެނީ އެމްއެންޑީއެފްގެ ސަޕޯޓަރުން. ލޯންގޭގެ ސަރވިސް އަނެއްކާވެސް ސޯދިގް. އެކޮޅުގައި ބޯޅައަކަށް ކުޅުން ކަމަށް މި އާދެ. ރިސީވް ތަންކޮޅެއް ބާރަށް ދިޔަ އެހެންނޫންތޯ؟ އާމިރު. ސޯދިގް. ސޯދިގް ދެ ބްލޮކަރުން އެރި ބޭރު ބްލޮކުގެ ހަމަ ޓަޗް އައުޓަކަށް ބަލާލާ ޖެހި. ބޭރު އަތަށް ޖަހާލާ ވަރަށް ރަނގަޅަށް ކުޅެމުން އެބަދޭ ސޯދު. ވަރަށް ބަލާލާފަ ކުޅެމުން މިދަނީ. ނާސިރު ކުޅެން މިއެރީ ރައުފް ފޭބުމަށްފަހު. ވަރަށް ބަލާލާފަ އެހެންނޫންތޯ ދެންމެ ސޯދިގް؟ ދެންމެ ވަރަށް ހަމަ ބްލޮކަށް ބަލާލާފަ ބްލޮކް ޓަޗެއް ކޮށްލީ. ސޯދިގްގެ ސަރވިސް. ވަރަށް ރަނގަޅު ސަރވިސް. ވަރަށް ރަނގަޅު ސަރވިސް. އަޝްފާގް. ވަރަށް މޮޅު ޕޮއިންޓެއް މި ނެގީ. އެހެން ނަމަވެސް ވަރަށް ރަނގަޅަށް ޑިފެންސް ކުރަމުން އެބަދޭ. އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ ޕޮލިސް ޓީމުން ވަރަށް އުނދަގޫ ބޯޅަތައް ނަގާ. ހަމަ އެގޮތަށް ހަމިއްޓޭ މި ސެޓު މި ކުރީ ފައިން އެހެންނޫންތޯ ބޭބެ؟ އާދެ. ފައިން ކުރި ސެޓިން. ވަރަށް ނުފެންނަ މަންޒަރެއް މި އަސް. އާދެ. މިއޮތީ ޓައިމްއައުޓެއް ނަގާފަ ޝާހު، އެމްއެންޑީއެފްގެ ކޯޗް. އާދެ، ވަރަށް މަސައްކަތްކޮށްގެން ވަރަށް ރަނގަޅަށް ވަރަށް މަސައްކަތުން ކުޅޭތަން މި ފެންނަނީ. އާދެ، ޝާމިލް ނެތްތަން އެއްގޮތަކަށް ވެސް ޕޮލިސް ޓީމުގެ ކޯޓު މައްޗަކުން އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. ކުޑަކޮށް ނުދައްކާ ޝާމިލް ނެތްތަން ކޮޅެއް. އެވަރަށް އެބަ ޕޮލިސް ޓީމު ކުޅޭ. ވަރަށް ރަނގަޅަށް ކުޅެމުން ދާތަން މި ފެންނަނީ ޕޮލިސް ކްލަބު ކުޅުންތެރިން. ޓަޗް އައުޓް، އަޝްފާގު ޖެހި ބޯޅަ އަތުގަ ޖެހިފަ ދިޔަ. ޖެހިފަ ދިޔަ ކަމަށް. ފައިނަލް މެޗުގެ ކުޅުން މި ހިސާބަށް ދިޔައިރު، ޕޮލިސް ކްލަބް ކުޅުންތެރިންގެ ފަރާތުން ވަރަށް ރަނގަޅު ކުޅުމެއް ފެނިގެން މި ދަނީ. ވަރަށް ހިތްވަރުކޮށްގެން ވަރަށް މަސައްކަތް ކުރާތަން މި ފެންނަނީ. އޭގެ ނަތީޖާ ސްކޯބޯޑުން މި ފެންނަނީ، އެހެން ނޫންތޯ؟ އާދެ، 4 ޕޮއިންޓް ތަފާތު މި އޮތީ. ޖާޒީ ނަމްބަރު 13، ސިފައިން ކްލަބުން ކުރި ސަރވިސް ބޭރަށް. ނާނު އަޅުގަނޑަށް ފާހަގަކުރެވޭ މި ފުދޭވަރަކަށް ސަރވިސް އާދެ، މިސްވޭ. އަނެއްކާ ވަރަށް މުހިއްމު ހިސާބެއް މިވަގުތު، އެހެން ނޫންތޯ؟ ވަރަށް ބޮޑު ލީޑެއްގަ ޕޮލިސް މިވަގުތު މި އޮތީ. މިހާ ހިސާބުން ޖެހޭނެ ވަރަށް ބަލާލާފަ، ސަރވިސްއެއް ކުރިޔަސް ކޮންމެ ކަމެއް ކުރިޔަސް ވަރަށް އާދެ. ވިސްނުކޮށް. އަލީ އާމިރުގެ ސަރވިސް. ލޯންގް ރިސީވް. އަޝްފާގް. އަޝްފާގު ޖެހޭތީ. ޔާސިން ވަރަށް ރަނގަޅު ބްލޮކްތަކެއް ކުރަމުން ދާތަން މި މެޗުގަ މި ފެންނަނީ. އައްޔަ ތަންކޮޅެއް ފަހަތަށް ޖެހިލި ނަމަ ރަނގަޅުވީސް. ޓަޗް އައުޓް. ސިފައިންގެ ޓީމް ފުދޭވަރަކަށް ގިނަ ބްލޮކްތަކެއް މިހާރު ވަރަށް ބޭނުންވެފަ ވަނީ ހިސާބުން. އަނިލްގެ ސަރވިސް. ޔާސިން ވަރަށް ވަރަށް ރަނގަޅަށް ކުޅެމުން ދާތަން މި ފެންނަނީ. އޭނަގެ އެޓޭކް، އޭނަގެ ބްލޮކް ވަރަށް ބޮޑަށް އަޅުގަނޑަށް މި މެޗުގަ ފާހަގަ ކުރަމުން އެބަދޭ. ނާނު ބުނީ ވަރަށް ބަލާލާފަ ކުޅެނީ. ދެވަނަ ސެޓުގެ މެޗް ޕޮއިންޓް މިއޮތީ ފުރަތަމަ ފަހަރަށް ޕޮލިހަށް ލިބިފަ. ލޯންގޭގެ ރިސީވް މާ ރަނގަޅަށް ދެވޭ ގޮތެއް ނުވި. ޗާންސް ބޯލް. އަމިއްޓޭ ވައްޓާލެވުނު ބޯޅަ އަޝްފާގު ކުޅެފި. އާމިރު. އާމިރު ޖެހި ބޯޅަ ބޭރު. އާދެ، 20-26 ލީޑު ކުރަމުން މިދަނީ ޕޮލިސް. އަޝްފާގުގެ ސަރވިސް. ސިފައިން ކްލަބުން. ދެ ބްލޮކް އަރާ މިއޮތީ. ވަރަށް މުހިންމު ޕޮއިންޓެއް. އާދެ، ލޯންގޭ. ލޯންގޭ ވަރަށް ބަލާލާފަ މި ޕޮއިންޓް ނެގީ. ވަރަށް މުހިންމު ޕޮއިންޓެއް. ވަރަށް މުހިންމު ޕޮއިންޓެއް ލޯންގޭ މި ނެގީ. މިހާ ހިސާބުން މިއޮތީ ޕޮލިހުން ޓައިމް އައުޓެއް ނަގާފަ. 26-21. އާދެ، އެންމެ ޕޮއިންޓެއް މި ސެޓުގަ ޕޮލިސް މިހާރު ހޯދަން ވެފަ މިއޮތީ. 21-26. ގޭމް ޕޮއިންޓް. އަޝްފާގް އާދަމްގެ ސަރވިސް ސިފައިންގެ ކްލަބުން. އާދެ، ސޯދިގު ދިން ރިސީވް ހަމިއްޓޭ ވައްޓާލާގެން ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް ވެސް ޕޮލިސް މި ކާމިޔާބު ކުރީ 25-21ން. މި ސެޓުގަ މި ފެނުނީ ކުރީ ކޮޅުގަ އޮތް ލީޑު ހިފަހައްޓާގެން. އާދެ، ހަމަ ލީޑުގަ، އެ ލީޑުގަ އޮވެގެން ހަމަ އެ ލީޑު ވަރަށް މުހިއްމު ދެއްތޯ މި ކުރީކޮޅު ސެޓެއްގެ ލީޑު ހޯދުން. އާދެ. އެ ލީޑު ދަމަހައްޓަމުން ގޮސް ހަމަ މިއޮތީ ދެވަނަ ސެޓް ވެސް ނިންމާފަ. ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް، ދެ ސެޓް ސުން ސެޓުން ޕޮލިސް ކުރީގަ މިއޮތީ މިހާ ހިސާބުން. އާދެ، މެކްސި ބޫސްޓަރ ވޮލީބޯލް ކަޕް ފިރިހެން ޑިވިޝަން ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓް ފަށަން މިއޮތީ ދެ ޓީމް ކޯޓަށް އަރާފަ. ދެ ސެޓް ނިމުންއިރު 2-0ކުން ކުރީގަ މިވަނީ ޕޮލިސް. ދެ ޓީމުން ކުރެ އެއްވެސް ޓީމަކަށް ބަދަލެއް އައިސްފަކާ ނެތް. ހަމަ ފަށަން އެރި ހަ ކުޅުންތެރިން އަނެއްކާވެސް މިތިބީ. ސިފައިންގެ ޓީމުން ކުރިން މި ފަށަނީ އަޝްފާގް. އާދެ، ފުރަތަމަ ޕޮއިންޓް މި ސެޓުގެ މިނެގީ ސިފައިން ކްލަބުން. ސާދިގު ޖެހި ބޯޅަ މި ސެޓު ފެށުން ތަންކޮޅެއް ރަނގަޅު ކުރިކަމަށް މި ފެންނަނީ. ތަންކޮޅެއް ރަނގަޅަށް މިދަނީ ފެށުން. 2-0ކުން ލީޑު މިކުރަނީ މި ތިންވަނަ ސެޓުގަ ސިފައިން ކްލަބް، އެހެންނޫންތޯ؟ މިފަހަރު ޖެހި ބޯޅަ މިއޮތީ އަތުގަ ޖެހިގެން ބޭރަށް. އަތުގަ ޖެހުން ކަމަށް ރެފްރީ ނިންމީ. އާދެ. ޔާސިންގެ ސަރވިސް. ޖުނޭދުގެ ޝޯޓް ޕާހެއް، ވަރަށް ރަނގަޅު ޝޯޓް ޕާހެއް މި ޖެހީ ޖުނޭދު. އަނިލްގެ ސަރވިސް، އާމިރް. ވަރަށް މަސައްކަތުން ކުޅެފި. ވަރަށް މޮޅު ބޯޅައެއް ދެންމެ ނެގި. ވަރަށް އުނދަގޫ ބޯޅައެއް. ލޯންގޭގެ ބެކް ކޯޓެއް. އަދި ކިރިޔާ މި ފެނުނީ ލޯންގޭގެ ބެކް ކޯޓެއް. ލޯންގޭގެ ފެންވަރުގަ ޖެހި ޝޮޓެއް އަދި ކިރިޔާ މި ފެނުނީ. އާދެ، ފެންވަރުގަ މި ޖެހީ. އެއީ އަސްލު ލޯންގޭއަކީ. އެއީ އަޅުގަނޑުމެންނަށް މި އެނގޭ ލޯންގޭ. އޭނަގެ ބެކް ކޯޓް އެޓޭކެއް ދެންމެ ފެނުނީ. މި ސެޓުގެ ފެށުން ވަރަށް ރަނގަޅުކޮށްފަ މިވަނީ އެމްއެންޑީއެފް. އަނިލްގެ ސަރވިސް އެމްއެންޑީއެފް. ސޯދިގް، ސޯދިގު ޖެހި ބޯޅަ އެތި ޕޮއިންޓް ނަގާފަ ޕޮލިސް ކްލަބުން. ޕޮލިސް ކްލަބް، ހަސަން އާމިރުގެ ސަރވިސް. ޖުނޭދު، އަނެއްކާވެސް ޖުނޭދު ޝޯޓް ޕާހެއް. ޝާނު، މި ސެޓުގަ މި މެދުން ވަރަށް މި ހިސާބަށް އައިރު ތަންކޮޅެއް ގިނަކޮށް މެދުން ގިނަކޮށް ފާހަގަކުރެވޭ. ވަރަށް މަދުން ލޯންގޭ ލައްވާ ބޭރުން ގިނައިން ޖަހުވަތަން ފެނޭ. އޭގެ ބަދަލުގަ މި ސެޓުގަ އެބަ ފެނޭ ވަރަށް ކުރު ކުރު ޝޯޓް ޖަހާތަން. އަޅުގަނޑަށް ހީވަނީ ކޯޗު ކުޑަކޮށް ބަދަލު ކޮށްލާފައި މީނީ. ސޯދިގް އަނެއްކާވެސް މި ހޯދީ ޕޮއިންޓެއް. ސޯދިގްގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ލޯންގޭ. ލޯންގޭ ޖެހި ބޯޅަ އަނެއްކާ މިއޮތީ ޕޮއިންޓް ނަގާފަ. ތިންވަނަ ސެޓުގަ ތަންކޮޅެއް ރަނގަޅަށް އެމްއެންޑީއެފް ކުޅޭތަން މި ފެންނަނީ، އެހެންނޫންތަ ބޭބެ؟ އަކްބަރު ޖެހި ޝޮޓް މާ ރަނގަޅަށް ޑިފެންސް ނުކުރެވިގެން ގޮސް މިއޮތީ ޕޮއިންޓެއް ލިބިފަ އަނެއްކާވެސް. އަލީ އާމިރު، ޕޮލިސް ކްލަބުން އަލީ އާމިރުގެ ސަރވިސް. ދެ ބްލޮކް ވެރި އަނެއްކާވެސް އަކްބަރު ޖަހައިގެން މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. 1 ޕޮއިންޓަށް އަނެއްކާވެސް ކައިރިކުރީ މި. އަޝްފާޤް. ލޯންގޭ ޖެހި ބޯޅަ އެތެރެ. ވަރަށް ބޭރަށް، ވަރަށް ބޭރަށް ސެޓުކޮށްލާފައި ބޯޅަ ނެޓާ ވަރަށް ފޭގިން. އެކަމަށް ލޯންގޭ ފަހަތު ކޯޓަށް ޖަހާލާ ޕޮއިންޓެއް މި ހޯދީ. ނާސިރު. ވަރަށް ބާރު ސަރވިހެއް. އަކްބަރު މިފަހަރު ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން 8-5. ފުރަތަމަ ޓެކްނިކަލް ޓައިމްއައުޓް ތިންވަނަ ސެޓުގެ. 3 ޕޮއިންޓުގެ ތަފާތު އެބަ. އާދެ، މި ސެޓުގެ މިހާ ހިސާބަށް އައިއިރު، ވަރަށް ރަނގަޅުކޮށްފަ މިވަނީ އެމްއެންޑީއެފްގެ ކުޅުން. 8-5ކުން ލީޑު ކުރަމުން މިދަނީ އެމްއެންޑީއެފް. ނާސިރުގެ ސަރވިސް. އަނެއްކާވެސް އަކްބަރުގެ އެޓޭކް މިއޮތީ ބޭރަށް ގޮއްސަ. ޖެހިޖެހިގެން ދެ ބޯޅަ. އެޓޭކްތަކެއް ޖެހިޖެހިގެން މިސްވެގެން ދާތަން މި ފެންނަނީ. އެއް ކުޅުންތެރިޔަކު މި ޖަހަނީ އިނގޭތޯ. ޔާސިން، އަނެއްކާ ޔާސިންގެ ބޯޅައެއް މި ޔާސިން ވަރަށް ކާމިޔާބުކޮށް މި ފެންނަނީ މި މެޗުގަ. ވަރަށް މެދުން މި ޖަހާ ގިނަ އެއްޗިހި ހަމަ ވަރަށް ކާމިޔާބުކޮށް މި ފެންނަނީ. އަކްބަރުގެ ސަރވިސް ޕޮލިސް ކްލަބުން. އަޝްފާޤް. އަނިލްގެ އެޓޭކް މިއޮތީ ޑިފެންސް ކޮށްފަ ސޯދިގް. އާމިރު. އަނިލް ވަރަށް ބާރަށް ޖެހި އެކަމުވެސް ބްލޮކް ކޮށްފަ މިއޮތީ. އަނެއްކާވެސް އާމިރު. މަޑުމަޑުން ޖަހާލި ބޯޅަ އަނިލް މިއޮތީ ބްލޮކް ކޮށްފަ. ސިފައިންގެ ޓީމް ހަމަ ތަފާތު ބޮޑު ކުރަމުން މިދަނީ. އެމީހުން ކޮންފިޑެންސް އިތުރަށް ގެންނަމުން މިދަނީ. ކޮޅެއް ފޯރިގަދަވެސް ވެއްޖެ އިނގޭތޯ. އާދެ، ވަރަށް ފޯރިގަދަ، ވަރަށް ފޯރިގަދަ ސަޕޯޓަރުންގެ ފަރާތުން. ސަޕޯޓަރުންގެ ވަރަށް ފޯރިގަދަކޮށް މި އަޅުގަނޑުމެންނަށް ވެސް މިހާރު ނީވޭ އިނގޭތޯ އަޅުގަނޑުމެން ދައްކާ ވާހަކަ ވެސް. ވަރަށް އަޑު ގަދަކޮށް މި އޮންނަނީ މި އިންޑޯ ތެރެ. ލޯންގޭގެ ސަރވިސް. އާމިރު، ވަރަށް ބާރަށް އާމިރު ޖެހި. ވަރަށް ބާރު އެޓޭކެއް އާމިރު. ވަރަށް ބަލާލާފަ ޖަހާލި. ޕޮލިސް ކްލަބުން ހަމިއްޓޭގެ ސަރވިސް. ލޯންގޭ މާ ބޭރަށް ގޮސް އިނީ. ވަރަށް ބޮޑަށް ނެޓާ ފޭގަ ބޯޅަ އިންދާ އެކަމު އަޝްފާގު ޖަހާލި. އާމިރު މަޑުމަޑުން ޖަހާލި ބޯޅަ އަޝްފާގު އަނެއްކާވެސް. އަޝްފާގު ވަރަށް ބަލާލާ ކުޑަފަޅިއަށް ކުޑަފަޅިއަށް ޖަހާލި. އަޝްފާގަކީ ވަރަށް ކޮންފިޑެންސް، ވަރަށް، ވަރަށް، ވަރަށް ހުނަރުވެރި، ވަރަށް ބޮލުގެ ބޭނުންކޮށްގެން ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. ނާނު ބުނުއްވިހެން ހަމަ ވަރަށް ބޮލުގެ ބޭނުން ކުޅެ ކުރާ ކުޅުންތެރިއެއް. ސޯދިގް. މަތި މަތިން ޖެހި ބޯޅަ ނަމަވެސް އަތުގަ ޖެހިލާފައި ޓަޗް އައުޓް. ޕޮލިސް ޓީމު އެންމެ ރަނގަޅަށް ކުޅޭ އެއް ކުޅުންތެރިއެއް ކަމަށް ފާހަގަކުރެވެނީ ސޯދިގް. އަނެއްކާވެސް އަޝްފާގު ހަމަ ކުޑަ ފަޅިއަށް ޖަހާލި. ޖަހާލައިން ޕޮއިންޓް ހޯދާ މިއޮތީ. އަނިލްގެ ސަރވިސް ބޭރު. 3 ޕޮއިންޓެއްގެ ލީޑު މިއޮތީ. މީ ވަރަށް ބޮޑު ލީޑެއް ނޫން ހަމަހަމަ ޓީމަކަށް ބަލާއިރު. ސެޓުގެ މެދަކާ ހިސާބުގަ މި އުޅެނީ އެހެންނޫންތޯ؟ އާމިރުގެ ސަރވިސް. ލޯންގެ ޖުނޭދު. މިފަހަރު މާ ރަނގަޅަށް ޖެހޭ ގޮތެއް ނުވޭ. އަލީ އާމިރު މިފަހަރު ހުރީ ވަރަށް ބޮޑަށް ޖުނޭދު މާކް ކޮށްގެން. މިހާރު މެދަށް ގިނައިން ހިއްލާތީ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މާކް ކުރަނީހެން މެދު. އާދެ، ބަލާ އެބަ. 2 ޕޮއިންޓަށް މިއޮތީ ކާރިކޮށްފަ މިހާރު ޕޮލިސް ކްލަބުން، 10-12. އަޝްފާގް. އަޝްފާގްގެ ހުރިހާ ބޯޅައެއް ކާމިޔާބު. ވަރަށް ކާމިޔާބު. ސެޓުގަ. 3 ޕޮއިންޓް ނެގުމަށް ފަހު މި ފަހަތަށް ދިޔަ. އަޝްފާގް ސަރވިސް. ސޯދިގް ވަރަށް މޮޅު އެޓޭކެއް. އަރާ ބަލާލާ ހަމަ ކުޑަ ފަޅިއަށް އަނބުރާލީ މި. ވަރަށް ބޮޑު ހުސް ތަނެއް އޮތީ. އެ ހަމަ ބަލާލާފަ ޖަހާލީ. ވަރަށް ރަނގަޅު ސަރވިހެއް. ސަލާމަށް ރަނގަޅަށް ޑިފެންސް ކުރެވޭ ގޮތެއް ނެތް. އަލީ އާމިރު. އަލީ އާމިރުގެ އެޓޭކެއް މެދުން މިކޮށްލީ. 1 ޕޮއިންޓަށް މިހާރު ކާރި ކުރީ އަނެއްކާވެސް. ވަރަށް އެއްވަރަކުން މިދަނީ އިނގޭތޯ. ސޯދިގްގެ ވަރަށް މޮޅު ސަރވިހެއް ދެންމެ ފެނުނީ. ސަލާމް އަތުގަ ޖެހިފަ ޕޮލިސް ކޮޅަށް ދިޔައީ. ރީތި ރިސީވެއް. ލޯންގޭ. ވަރަށް ބާރަށް ލޯންގޭ ޖެހީ. ވަރަށް މުހިންމު ޕޮއިންޓެއް މި ނަގާދިނީ. ޖުނޭދުގެ ސަރވިސް. ސޯދިގް މާ ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. ލޯންގޭ. ލޯންގޭ ކަހަލަ ކުޅުންތެރިއެއް ގެއްލުވާލާކަށް. ނެޓާ ވަރަށް ވަރަށް ބޮޑަށް ފޭގެ އިނީ. އެކަމުވެސް ލޯންގޭ ޖަހާލި ބޯޅަ މިދިޔައީ ކޮޅުން ބޭރަށް. މި މެޗުގަ ލޯންގޭގެ ފޯމު ތަންކޮޅެއް ދަށްކޮށް އަޅުގަނޑަށް މި ފާހަގަ ކުރެވެނީ އެހެންނޫންތޯ؟ ނާނު ބުނުއްވީ ހަމަ ވަރަށް ދަށްކޮށް މި ފެންނަނީ އެހެން މެޗްތަކާ ބަލާ ލޯންގޭގެ ޕަރފޯމަންސް. އާންމުކޮށް ލޯންގޭއަކީ ކޮންމެ ގޮތަކަށް ބޯޅަ އިނަސް ހަމަ ނިންމާލާ ކުޅުންތެރިއެއް. ކުރާ ކުޅުންތެރިއެއް. ވަރަށް ބާރަށް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް ބާރަށް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. މާ ބޮޑަށް ތިރީގަ އިނީ ދެންމެ. ސެޓިން ތަންކޮޅެއް ތިރިކަމަށް އަޅުގަނޑަށް ފެންނަނީ ދެންމެ. އާދެ، މިހާ ހިސާބުން ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓް. ތިންވަނަ ސެޓުގަ ލީޑް ކުރަމުން މިދަނީ އެމްއެންޑީއެފް. އަދި ޓެކްނިކަލް ޓައިމް އައުޓަށްފަހު ނާސިރުގެ ސަރވިސް. ސޯދިގް. ރިސީވް ނުދެވިގެން މިދިޔައީ ބޭރަށް. އަނެއްކާ 4 ޕޮއިންޓު ތަފާތު ދެއްތޯ؟ އަނެއްކާވެސް ނާސިރު. އަކްބަރު ބަލާލާ ވައްޓާލި ބޯޅަ. ޗާންސް ބޯޅައެއް މިއޮތީ. އަނެއްކާ އަކްބަރު. އަކްބަރު ޖަހައިގެން މިއޮތީ ޕޮއިންޓެއް ނަގާފަ އަނެއްކާވެސް. ވަރަށް ބަލާލާފަ އޭނަ ޖަހާލީ ހަމަ އަތަށް. އިސްކޮޅުން އެހާ ދިގު ކުޅުންތެރިއެއް ނޫން، އެކަމު ފުދޭވަރަކަށް ޖަމްޕު ހައި އެއް ނޫންތަ؟ ވަރަށް ޖަމްޕް ހައި ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ލޯންގޭ ދެންމެސް ބްލޮކަށް އަރާފަ. ލޯންގޭ ޖެހި ބޯޅަ އަނެއްކާވެސް ބޭރަށް މިދިޔައީ. ވަރަށް މުހިއްމު ހިސާބެއްގަ މި އެޓޭކެއް މި މިސްވީ. މުހިއްމު. އަނެއްކާވެސް އަކްބަރުގެ ސަރވިސް ޕޮލިސް ކްލަބުން. އަޝްފާޤް. އަނިލް ޖެހި ބޯޅަ ޕޮއިންޓެއް ނަގާފަ މިއޮތީ. އޭގެ ބަދަލުގަ އަނިލް އަނެއްކާ މި ޕޮއިންޓެއް ނަގާދިނީ. ލޯންގޭގެ ސަރވިސް. އެއީ ޓީމަކީ އެކަކު އަތުން ގެއްލޭ ބޯޅަ އަނެއް ކުޅުންތެރިޔާގެ ބަދަލު. ލޯންގޭ. ލޯންގޭ ސަރވިސް ބޭރުކަމަށް ސޯދިގު. ވަރަށް އާދައިގެ ސަރވިސްއެއް މި ކުރީ. ވަރަށް އާދައިގެ. އަޅުގަނޑަށް ހީވަނީ ބޭރުކަމަށް ދޫކޮށްލެވުނީ. އާދެ، މިއޮތީ މިހާ ހިސާބުން ޓައިމް އައުޓެއް ނަގާ ޕޮލިސް ކްލަބުން. އަނެއްކާވެސް 4 ޕޮއިންޓު ތަފާތު. އާދެ، ޕޮލިސް ކްލަބްގެ ޓައިމް އައުޓަށް ފަހު އަނެއްކާ ލޯންގޭގެ ސަރވިސް އެމްއެންޑީއެފުން. އާމިރު. އާމިރު ޖެހި ޝޮޓް މިއޮތީ ކާމިޔާބު ކޮށްފަ. އަމިއްޓޭ ޕޮލިސް ކްލަބުން ސަރވިސް. ލޯންގޭ މާ ރަނގަޅަށް ރިސީވެއް ނުކުރެވުނު. ސަލާމް. އަޝްފާގް މަޑުމަޑުން ޖަހާލި ބޯޅަ. ސޯދިގް އަތުން ޖެހިފަ މިފަހަރުވެސް ތަންކޮޅެއް ބޮޑަށް ތައްޔާރު ހުރި. އާމިރު އެޓޭކް ކުރިއިރު ސޯދިގު ނިންމާލައިގެން ހުރީ އެއްނުންތަ؟ މާ ބޮޑަށް އެ ބޯޅައަކަށް ސަމާލުކަމެއް ނުދީ ހުއްޓާ އައިސް އަތުގަ ޖެހިފަ މި ދިޔައީ. ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން މިފަހަރުވެސް ޕޮލިސް ކްލަބު ލިބަރޯއަށް މި ދިޔައީ. މިހާރު ވަރަށް ބޮޑު ލީޑެއްގަ މިއޮތީ. ވަރަށް ރަނގަޅު ލީޑެއް ނަގާފަ މިއޮތީ އެމްއެންޑީއެފުން. އާމިރު، ސޯދިގް. މަޑުމަޑުން ޖެހި ބޯޅަ އަނެއްކާވެސް މިއޮތީ ނަގާ. އަޝްފާގް ވަރަށް ބާރަށް ޖެހި. އަޝްފާގު ޖަހައިގެން މިއޮތީ 22 ވަނަ ޕޮއިންޓް ނަގާ، 22-16. މިދިޔަ ދެ ސެޓާ ހިލާފަށް ވަރަށް ރަނގަޅު ކުޅުމެއް. ވަރަށް ރަނގަޅު ކުޅުމެއް. ހާއްސަކޮށް ބްލޮކުން ޕޮއިންޓް ނަގާތަން. ހާއްސަކޮށް އަޝްފާގުގެ ފަރާތުން ރަނގަޅު ކުޅުމެއް ފެނިގެން މިދަނީ މި ސެޓުގަ. ކުރީ ސެޓްތަކާ ހިލާފަށް މި ސެޓުގެ ބްލޮކް ވަރަށް، އެމްއެންޑީއެފްގެ ބްލޮކް ވަރަށް ފެށުން ރަނގަޅުވި ގޮތަށް މެޗު ސެޓުގެ މި ހިސާބަށް ދިޔައިރު މިއޮތީ ވަރަށް ބޮޑު ލީޑެއްގަ އެމްއެންޑީއެފްގެ ޓީމް. އާމިރު، އަނެއްކާ އާމިރު ޖެހި ބޯޅަވެސް ބޭރަށް މިދިޔައީ. އަނެއްކާ ޕޮލިހުގެ ޓައިމް އައުޓެއް، ޕޮލިސް ކްލަބްގެ ޓައިމް އައުޓެއް. 16-23ން ލީޑު ކުރަމުން މިދަނީ އެމްއެންޑީއެފް. އާދެ، ޕޮލިސް ކްލަބްގެ ޓައިމް އައުޓަށްފަހު އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ސިފައިން ކްލަބްގެ ސަރވިސް، ޖާޒީ ނަމްބަރު 6 ފާރޫޤް ސަރވިސް ކުރަނީ. އާމިރު. ޞާދިޤު މިފަހަރު ޖެހި ބޯޅަ ޓަޗް އައުޓް. އަތުގަ ޖެހިފަ ދިޔަ. އަތުގަ ޖެހިފަ ދިޔަކަން މި ދައްކަނީ. ޔާސިންގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ވަރަށް ރަނގަޅު އެޓޭކެއް މިފަހަރު އަނެއްކާ ޖުނޭދު. މެދުން އެޓޭކް ކުރާތީ އޭގެ އެޑްވާންޓޭޖް މި ފެންނަނީ އިނގޭތޯ. އާދެ، މިދިޔަ ދެ ސެޓާ ހިލާފަށް މި ސެޓުގަ ވަރަށް ގިނަ މެދު ބޭނުން އެބަ ކުރޭ. މެޗް ޕޮއިންޓް ތިންވަނަ ސެޓުގެ މިފަހަރު މެޗް ޕޮއިންޓް ނަގާ މިއޮތީ އެމްއެންޑީއެފުން. 26-17. އަނިލްގެ ސަރވިސް ބޭރު. އާމިރުގެ ސަރވިސް ޕޮލިސް ކްލަބުން. އަނެއްކާ ޖުނޭދު، މިފަހަރު ޖުނޭދު ކުރި އެޓޭކް ބޭރަށް. އޯނަ ހީވަނީ ތަންކޮޅެއް ތިރީހެން. ތަންކޮޅެއް ތިރިކޮށް ދެންމެ އިނީ. އަނެއްކާވެސް އާމިރު. ލޯންގް ރިސީވް ވަރަށް ރީތި. އަޝްފާޤް ދެ ބްލޮކް އަރާފަ. އާމިރު އަކްބަރު މަޑުމަޑުން ޖަހާލި. އާދެ، ނުވެގެން މިދިޔައީ. އަނެއްކާވެސް އަކްބަރު އަތުގަ ޖެހިފަ މިފަހަރު ދިޔައީ. ވަރަށް މުހިއްމު ޕޮއިންޓެއް މި ނަގާދިނީ. އާދެ، މިހާ ހިސާބުން މިއޮތީ އެމްއެންޑީއެފްގެ ޓައިމް އައުޓެއް ނަގާފަ. އަކްބަރު ވަރަށް ބާރަށް ކުރި އެޓޭކެއް. އާދެ، އަޝްފާޤްގެ ކުރި އެޓޭކް މިއޮތީ. ވަރަށް ރަނގަޅު ބްލޮކެއް ދެންމެ. ވަރަށް ރަނގަޅު ބްލޮކެއް. މިފަހަރު އަޝްފާޤް ދެ ބްލޮކް ދޭތެރެއިން ޖަހާލައިގެން މެޗުގެ، އެމްއެންޑީއެފްގެ ފުރަތަމަ ސެޓް މި ނިންމީ. އަޝްފާޤް ފެށުނީއްސުރެން ވަރަށް ރަނގަޅަށް މި ސެޓު ކުޅެމުން އައިސް. ފާހަގަކުރެވޭ މި ފުރަތަމަ ލީޑު ނަގާ ބައެއް ހަމަ އެ މެއިންޓެއިން ކޮށްގެން ގޮސް ނިންމާލެވޭ. މި ފާހަގަކުރެވުނީ ތިންވަނަ ސެޓާ ހަމަޔަށް ދިޔައިރު މިގޮތަށް ދޭން އެކަކުން މިހާރު އަދިވެސް ޕޮލިސް ލީޑު ކުރަމުން މިދަނީ 2 ސެޓު 1 ސެޓު. ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓް ނިމިގެން އެދިޔައީ އެމްއެންޑީއެފް މި ސެޓު، ތިންވަނަ ސެޓް ކާމިޔާބުކޮށްގެން. ވަރަށް ފޯރި ގަދަކޮށް މިދަނީ. ކުރީ ބުނުވިހެން ވަރަށް ގިނަ އަދަދެއްގެ ބެލުންތެރިން މި ހަމަ ފުރިފަ މިއޮތީ އިންޑޯ ތެރެ އެއްކޮށް ހަމަ ފުރިފަ. ވަރަށް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން. އާދެ، ފައިނަލް. ހަތަރުވަނަ ސެޓުގެ ކުޅުން މިހާރު މި ފެށެނީ. މެޗުގެ ފޯރި ގަދަވާ ގޮތް މި މިކަހަލަ ފައިނަލެއް އެއްގެ ފޯރި އެންމެ ރަނގަޅަށް މިހާރު މިއޮތީ އަޅުގަނޑަށް ފެންނަން ފަށާފައެއްނުންތޯ؟ ވަރަށް ނޭވާލާ ހިފައްޓާ. ކުރީ ދެ ސެޓާ ހިލާފަށް ދެންމެ ވަރަށް ރަނގަޅު ކުޅުމެއް އެމްއެންޑީއެފްގެ ފަރާތުން ފެނިގެން ދިޔައީ. އެކަމު އެ ސެޓުގެ ފަހުކޮޅަށް ވީއިރު ވަރަށް ގިނަ ޕޮއިންޓްތަކެއް ޕޮލިހުން ނަގާ ވަރަށް ގާތްކުރި އެހެންނޫންތޯ؟ 26ގެ އިންދާ ތިން ހަތަރު ތިން ޕޮއިންޓް ވަރު ގާތްކުރި. އެމީހުން ނެގި. ހިތްވަރު ކުރި ޕޮލިސް ޓީމުން ވެސް. އެކަމަކު ސެޓު ނިންމާލީ ލޯންގޭގެ ސަރވިސް އާމިރު. ފުރަތަމަ ޕޮއިންޓް، މި ސެޓުގެ ފުރަތަމަ ޕޮއިންޓް މިނެގީ ޕޮލިހުން. ފައިނަލް މެޗުގެ ހަތަރުވަނަ ސެޓު ކުޅެވުން މިހާރު މި ދަނީ. ސަޕޯޓަރުންގެ ފޯރި ވަރަށް ގަދަ، ވަރަށް ގަދަ. ދެކޮޅުގެ ސަޕޯޓަރުންގެ ފޯރި ވަރަށް ގަދަ. އަތްޖެހުމާ، ބެރުޖެހުމާ، ހަޅޭކުގެ އަޑުން ހަމަ މުޅި ތަން މިއޮތީ ގުގުމާފަ. އަނިލްގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. ވަރަށް ބަލާލާފަ ދެންމެ ޖަހާލި ބްލޮކަށް. މިކަހަލަ ބޮޑު މުބާރާތެއްގެ ފައިނަލްގަ އަނިލް ކުޅޭ ފުރަތަމަ މުބާރާތް ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. މިފަހަރު އަނެއްކާވެސް ނެޓުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ފުރަތަމަ ކޮޅުގަ ބޮޑު ލީޑެއް ނެގުން މީ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، ވަރަށް މުހިއްމު ކަމެއް. އޭގެ އެޑްވާންޓޭޖް ކުރީ ސެޓްތަކުގަ ޓީމްތައް ނަގައިން ދިޔައީ. މިއޮތީ ފާރޫގެ ސަރވިސް ބޭރަށް ގޮއްސަ 2-2ކުން މިވަގުތު އެއްވަރުވެފަ މިއޮތީ ދެ ޓީމް. ވަރަށް ހަމަހަމަ ކުޅުމެއް ފެންނަނީ. ޔާސިން. ލޯންގޭގެ ރިސީވް. ޖުނޭދް. އަތުގަ ޖެހިފަ ދިޔަ ކަމަށް މި ދައްކަނީ. އަޅުގަނޑަށް ހީވަނީ އަތުގަ ޖެހިފަހެން ދިޔައީ. އަޅުގަނޑަށް ފެންނަ ގޮތުން އަތުގަ ޖެހިފަ ދިޔަ ކަމަށް. އަނިލްގެ ސަރވިސް، އެމްއެންޑީއެފް. އާމިރު. ވަރަށް މޮޅު ބޯޅައެއް. ވަރަށް ރީތި ޝޮޓެއް މި ޖެހީ އާމިރު. ވަރަށް ބަލާލާފަ ޖަހާލީ ހަމަ. އަނެއްކާވެސް 3-3ކުން ދެ ޓީމް އެއްވަރުވެފަ މިއޮތީ. އަޝްފާގްގެ ރިސީވް. ލޯންގޭ ބެކްކޯޓް އެޓޭކެއް. ވަރަށް ރަނގަޅަށް ޑިފެންސް ކޮށްފި އާމިރު. އަނެއްކާ ލޯންގޭ ވެއްޓިލާފަ ނެގި ބޯޅަ. އަޝްފާގް ވަރަށް ބާރަށް ޖެހި. ނެޓުގަ އާދެ. ފޯ ޓަޗް. ރެފްރީ ނިންމީ ނެޓުގަ ޖެހުން ކަމަށް. އަޝްފާގު ޖެހި ބޯޅަ ނެޓުގަ ޖެހިގެން މިއޮތީ އިތުރު ޕޮއިންޓެއް ޕޮލިސް ކްލަބަށް ލިބިފަ. އާމިރުގެ ސަރވިސް އަނެއްކާވެސް. އާމިރު. ލޯންގޭގެ ރިސީވް ވަރަށް ރީތި. އަޝްފާގުގެ ސަރވިސް ބޭރު. ފެންނަނީ ހަމަ ޕްރެޝަރ. ސެޓުގެ މިހާ ހިސާބަށް އައިރު ދެ ސަރވިސް އެމްއެންޑީއެފްގެ ކުޅުންތެރިން އަތުން މިސްވެގެން އެދިޔައީ. އަކްބަރުގެ ސަރވިސް. ލޯންގޭ. ވަރަށް މަތީގެ ބޯޅަ، ލޯންގޭ ޖެހި ބޯޅަ ކުޑަފަޅިން ބޭރަށް. 7-4. 3 ޕޮއިންޓު ފައިނަލް މެޗުގެ ހަތަރުވަނަ ސެޓް. 3 ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރު މީނީ ޕޮލިސް. މިފަހަރު އަކްބަރު ކުރި ސަރވިސް މިދިޔައީ ބޭރަށް. ޖުނޭދު. ސޯދިގު ޖެހި ބޯޅަ. އަށްވަނަ ޕޮއިންޓް ނަގާ ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓް މިއޮތީ ނަގާފަ. ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓް 8 ޕޮއިންޓުގެ ލީޑެއް ޕޮލިސް ކްލަބް ނެގުމާ އެއްކޮށް 8-5ކުން ލީޑު ކުރަމުން މިދަނީ ޕޮލިސް. ކުޅުމުގެ ތެރޭ އަނެއްކާވެސް އަލީ އާމިރުގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ލޯންގޭ ވަރަށް ބާރަށް ޖެހި މިފަހަރު އެތެރެ. ވަރަށް ބާރަށް ޖެހި ޝޮޓެއް. ވަރަށް ބާރަށް ލޯންގޭ ކުޑަފަޅިން ޖެހި. އަލީ އާމިރުގެ ސަރވިސް ވަރަށް މަސައްކަތުން އަޝްފާގު ނެގި. ނެގި ބޯޅަ ލޯންގޭ ވަރަށް ބާރު އެޓޭކް ކޮށްގެން މި ނެގި ޕޮއިންޓް. ނާސިރުގެ ސަރވިސް. ދިވެހި ސިފައިން ކްލަބުން. މާ ރަނގަޅަށް ރިސީވް ދެވޭ ގޮތެއް ނުވި. ސޯދިގް. ވަރަށް ހުސްކޮށް، ވަރަށް ހުސްކޮށް ޖެހި ލޯންގޭ ކޯޓް ތެރޭގަ ޖެހިގެން. އެއްކާ ތަފާތު ކުޑަކޮށްލާ ހަމަ 1 ޕޮއިންޓަށް ކާރިވި. ކުޅުމުގެ ފޯރި ވަރަށް ގަދަ، ދެކޮޅުން ވެސް ވަރަށް ހަމަހަމަ ކުޅުމެއް މިހާރު މި ފެންނަނީ. ސިފައިން ކްލަބުގެ ސަރވިސް ނާސިރު. ސޯދިގް. ސޯދިގްގެ އެޓޭކް މިއޮތީ އަނިލް ބްލޮކް ކޮށްފަ. ވަރަށް ރަނގަޅު ބްލޮކެއް ދެންމެ. ވަރަށް ރަނގަޅު ބްލޮކެއް. ވަރަށް މުހިއްމު ޕޮއިންޓެއް. 8-8ކުން އެއްވަރުވި. މެޗު ފެށިގެން މިހާ ހިސާބަށް، ސެޓު ފެށިގެން މިހާ ހިސާބަށް ދިޔައިރު ޕޮލިހުން ހިފަހައްޓަމުން ދިޔަ ލީޑު މިއޮތީ އެއްވަރުކޮށްފަ. އަނެއްކާވެސް ސޯދިގް. ދެންމެ ފެނިއްޖެ ޖެހިޖެހިގެން ތިން ބޯޅަ އެކަކަށް ދިން. އާދެ، އަނެއްކާވެސް ސޯދިގް. ހަތަރުވަނަ ބޯޅަ. ކާމިޔާބު ކޮށްފި. ސޯދިގްގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. ކޯޓުމަތީގަ ވަރަށް މަޑުމައިތިރި، ވަރަށް މަޑުމަޑު ހުންނަ ކުޅުންތެރިއެއް. އެކަމަ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް ސޯދިއަކީ. ވަރަށް ރަނގަޅު ޑިފެންސެއް މި ކުރީ. ހުސްކޮށް ޖެހި ބޯޅައެއް. ޑިފެންސް ކުރީ. އާދެ، އަނިލް ވަރަށް ބާރު އެޓޭކެއް. ހަމިއްޓެ އެކަނި އިނީ ބްލޮކަށް އަރާ ވަރަށް ބާރަށް އަނިލް ޖަހާލައިގެން މި ޕޮއިންޓް ހޯދީ. ލޯންގޭގެ ސަރވިސް. އެމްޑީއެފް ލޯންގޭގެ ސަރވިސް. ސޯދިގް. އާމިރު ވަރަށް ބާރަށް ޖަހައިގެން ޕޮއިންޓެއް މި ހޯދީ. ވަރަށް ރީތި ސެޓިންއެއް. ސެޓުގަ މި ފެންނަނީ ހަމަ ވަރަށް ކޮންފިޑެންސާއެކު އާމިރު ކުޅެމުން ވަރަށް، ވަރަށް. ދެ ޓީމުގެ ކުޅުންތެރިން މިހާރު މި ކުޅެނީ ވަރަށް ބަލާހިތްވާ، ވަރަށް ފޯރިގަދަ ކުޅުމެއް، އެހެންނޫންތަ ބޭބެ؟ ވަރަށް ހަމަހަމަ ކުޅުމެއް މި ފެންނަނީ. މީ ވޮލީއަކީ. އާދެ. ހަމިއްޓޭގެ ސަރވިސް. އާދެ، މިފަހަރު މިއޮތީ ފާރޫގް މެދުން ޝޯޓް ޕާހެއް ޖަހައިގެން. ވަރަށް ފާހަގަކުރޭ، މެދުން ޖަހާ ގިނަ ބޯޅަތައް ހަމަ ނިންމާލާކަން އެމްއެންޑީއެފް. އާދެ، ތަންކޮޅެއް ބޮޑަށް ދޫވެސް ކޮށްލައިފަ ހުންނަނީ. އޭގެ ސަބަބުން އެބަ އޭގެ ފައިދާ އެމްއެންޑީއެފަށް ކުރޭ. ވަރަށް ގިނަ ބޯޅަ އެގޮތަށް މެދުން ޖަހައިގެން ނަގައިފި ޕޮއިންޓް. އަނެއްކާވެސް ޕޮއިންޓެއް މި ނެގީ، ލީޑު މި ނެގީ މިހާރު އެމްއެންޑީއެފުން. ފާރޫގްގެ ސަރވިސް. އަނިލްގެ އެޓޭކެއް. އަނިލް ހަމަ ވަރަށް ރަނގަޅަށް އެބަ ވަރަށް ރަނގަޅަށް ކުޅެމުން ދާތަން މި ފެންނަނީ އަނިލް. ރާނު، އަނިލްއަކީ ގާތްގަނޑަކަށް އުމުރު ކިހާވަރެއްގެ ކުޅުންތެރިއެއް؟ އަޅުގަނޑަށް ހީވަނީ އަނިލްގެ އުމުރުން 17 ނޫނީ 18 ހެން ވާނީ އަދި. ވަރަށް ޅަ އުމުރުގަ ދެއްތޯ؟ ވަރަށް ޒުވާން، ވަރަށް އުއްމީދީ ކުޅުންތެރިއެއް އަނިލްއަކީ. މިހާރު އަރަމުން އަންނަ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް. އަޅުގަނޑަށް ފާހަގަކުރެވުނު މިދިޔަ މުބާރާތު ވޯލްޑް ޗެމްޕިއަންޝިޕްގަ ވެސް އަނިލްގެ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ބޭރު ކުޅުން އޭރު. އެއީ ސީނިއާ ޓީމުގަ. ސީނިއާ ޓީމުގަ. ފުރަތަމަ ސީނިއާ ޓީމުގަ ހިމެނިގެން އަނިލް ބޭރަށް ދިޔަ ފަހަރު. އޭގެ ކުރިން ޖޫނިއާ އަންޑަ 19ގަ އަދި އަންޑަ 17ގަ މިދިޔަ އަހަރު ބޭރަށް ގޮސްފަ ވަނީ. ވަރަށް ރަނގަޅު ޑިފެންސެއް. ވަރަށް މަސައްކަތުން ކުޅެލައިފި. އަނެއްކާވެސް އަކްބަރު ވަރަށް ބާރަށް ޖެހި މިފަހަރު. މެޗުގެ ފޯރި ހަމަ ގަދަވަމުން މިދަނީ، ހަމަ ގަދަވަމުން ފެންނަނީ. ފޯރި ވެސް ހަމަ ގަދަވަމުން މިދަނީ. ވަރަށް ބޮޑަށް ގަދަވަމުން މިދަނީ. ބެލުންތެރިންގެ ހަމަ ނޭވާ ހިފަހައްޓާލާ ހިސާބުގަ މިއުޅެނީ. އެހާވެސް ފޯރި ގަދަކޮށް މިދަނީ. ޔާސިންގެ ފެންނަނީ ސަޕޯޓަރުންގެ. ރަނގަޅު ތަނުގަ ލޯންގޭ އިނީ. އަޅުގަނޑަށް ހީވަނީ ދެންމެ ބޭރު ބޯޅައެއް، ބޭރަށް ދާނެ ބޯޅައެއް ލޯންގޭ އަތުން ޖެއްސި ނަމަ އެކަމަކު. ލޯންގޭއަށް މި ކުރީ އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް އަތުގަ ޖެހުނުހެން ހީވާތީހެން ލޯންގޭ އަތް އެއްލީ އެ ބޯޅައަށް. ނާނު ބުނުމިހެން އަޅުގަނޑު ހީވަނީ އެހެން. ރަނގަޅު ބްލޮކެއް. އަނެއްކާ ޑިފެންސް ކޮށްގެން މި ކުޅެނީ. އަޝްފާގު ވައްޓާލި. ވަރަށް މަސައްކަތް ކުރޭ ދެކޮޅުން ވެސް އެބަ. މެދުން ޖުނޭދު ޖެހި ބޯޅަ. އަނެއްކާވެސް މެދުން އެ ޖެހި ބޯޅަ. އަނެއްކާވެސް މެދުން ޖުނޭދު ކާމިޔާބު ކުރި. ވަރަށް ބޮޑަށް ސަތޯ އެބަ މައްސަލަ ޖައްސާ ބޯޅަ ބޭރު ކަމަށް. ނަމަވެސް ލައިންސްމަން ދައްކަނީ ބޯޅަ އެތެރެ ކަމަށް. އަލީ ވަރަށް ރަނގަޅު ޑިފެންސެއް އަނެއްކާވެސް ލޯންގޭ. ދެ ޓީމުވެސް ވަރަށް ރަނގަޅަށް ޑިފެންސް ކުރާ ވަރަށް ރަނގަޅަށް ޑިފެންސް ކޮށްގެން މިކުޅެނީ. ލޯންގޭ ބެކްކޯޓުން ކުރި އެޓޭކް. މިއޮތީ ބޭރުވެފަ. ސެޓުގެ މިހާ ހިސާބަށް ދިޔައިރު 13-13 މިއޮތީ ސްކޯ އެއްވަރުވެފަ. ވަރަށް ސަޕޯޓަރުން ހަމަ ވަރަށް ފޯރިއާ ފޯރި ކުރާ، ވަރަށް ފޯރި ނަގާތަން ފެނޭ އިނގޭތޯ. ވަރަށް، ވަރަށް ފޯރީގަ، ވަރަށް ފޯރީގަ ސަޕޯޓް ކުރަމުން ދާތަން މި ފެންނަނީ. ހަސަން އާމިރުގެ ސަރވިސް ޕޮލިސް ކްލަބުން. ކޯޓު ފޮހެލަން ކުޑަކޮށް ވަގުތު މިދަނީ. ވަގުތުކޮޅު. ވަރަށް ބޮޑަށް ޑިފެންސް ކުރާތީ، ވަރަށް ބޮޑަށް ކޯޓު މިއޮތީ ތެމިފަ. އާމިރުގެ ސަރވިސް. އަކުބަރު ވަރަށް ބާރަށް، ވަރަށް ބާރަށް އަލީ އާމިރުގެ ސެޓިންނެއް. ވަރަށް ބާރަށް އަކުބަރު ޖަހައިގެން މި ޕޮއިންޓް ނެގީ. އަކުބަރަކީ ވެސް ދިގު ކުޅުންތެރިއެއް ނޫން، އެކަމު އޭނާގެ ޖަމްޕު ހާދަ ވަރަށް ޖަމްޕު ހައި، ވަރަށް ޖަމްޕު ހައި. އަޅުގަނޑަށް ފާހަގަކުރޭ ވަރަށް ހައި ކަމަށް. އަނެއްކާވެސް އާމިރުގެ ސަރވިސް. ލޯންގޭ. އަކުބަރު ވަރަށް ރަނގަޅަށް އަނެއްކާވެސް ވަރަށް ބާރު ބޯޅައެއް މި ޖެހީ. މި ސެޓުގަ އަކުބަރު ވަރަށް ރަނގަޅަށް ކުޅެމުން މިދަނީ. ވަރަށް ކާމިޔާބު އަކުބަރުގެ އެޓޭކްތައް ވަރަށް ކާމިޔާބު. ޖުނޭދު، އަދި ވަރަށް މޮޅު ބްލޮކެއް އެހެންނޫންތޯ؟ އަލީ އާމިރުގެ ވަރަށް މޮޅު ބްލޮކެއް މި ފެނުނީ. އާދެ، ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓް. ޕޮލިސް. ވަރަށް ވިސްނައިގެން ހުރީ އޭނާ. އާދެ، ހަމަ އޭނާ ހަމަ ޔަގީންކަމާ އެއްކޮށް ޖުނޭދަށް ދޭނެކަން އެނގިގެން ހުރީ. އާދެ، ޓެކްނިކަލް ޓައިމް އައުޓް 16-13. ވަރަށް ފޯރި ގަދަކޮށް މިދަނީ އެހެންނޫންތޯ ބޭބެ؟ ވަރަށް ފޯރި ގަދަކޮށް މިދަނީ. އާމިރުގެ ސަރވިސް އަނެއްކާވެސް. ސޯދިގް ހުސްކޮށް އިނީ، އެކަމަސް ލޯންގޭ ޑިފެންސް ކޮށްފި. އަޝްފާގް. އާމިރުގެ އަނެއްކާވެސް ވަރަށް ރީތި ބްލޮކެއް. ވަރަށް ރަނގަޅު ބްލޮކްތަކެއް. ވަރަށް ރަނގަޅު ބްލޮކެއް އާމިރުގެ. އަލީ އާމިރުގެ. ވަރަށް މޮޅު ދެ ބްލޮކް. އަލީ އާމިރު ވަރަށް ރަނގަޅަށް ބްލޮކް ކުރަމުންދާކަން ފާހަގަކުރެވޭ. ވަރަށް މޮޅަށް އެބަ ބްލޮކް ކުރަމުން އެބަދޭ. އަނެއްކާވެސް ހަސަން އާމިރުގެ ސަރވިސް. ލޯންގޭ ބެކްކޯޓުން ޖެހި އެތި ކާމިޔާބު. ވަރަށް ބަލާލާފައި ޖަހާލީ. 3 ޕޮއިންޓުގެ ތަފާތު މިއުޅެނީ. 3 ޕޮއިންޓުގެ ތަފާތު ހަތަރުވަނަ ސެޓު ކުޅެމުން މިދަނީ. އަޝްފާގުގެ ސަރވިސް. ވަރަށް ރަނގަޅަށް ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް ކުޅޭތަން މި ފެންނަނީ. މާ ރަނގަޅަށް ރިސީވް ދެވޭ ގޮތެއް ނުވި ހަމިއްޓެ. މިފަހަރުވެސް އައި އަތް ޖެއްސި. ނަމަވެސް ބޭރަށް މިދިޔައީ ބްލޮކްގަ ޖެހިފަ. އަޝްފާގުގެ ސަރވިސް ނެޓަށް. ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ ނެޓަށް މިދިޔައީ ބޯޅަ. ވަރަށް މުހިއްމު ހިސާބެއްގަ މި ލީޑު ކުޑަކުރަމުން އަންނަމުން ގޮސް 2 ޕޮއިންޓަށް ވީ ތަނުން މި އަނެއްކާވެސް 3 ޕޮއިންޓަށް ބަދަލުވީ. އަނެއްކާވެސް ވަރަށް ރަނގަޅު ބްލޮކެއް. އަލީ އާމިރު އަދި ސޯދިގް ދެ ކުޅުންތެރިން އަރާ ހަ ބްލޮކެއް މި ކޮށްލީ. ޓައިމްއައުޓް މިއޮތީ އެމްއެންޑީއެފުން ޓައިމްއައުޓެއް ނަގާފަ. ވަރަށް ރަނގަޅު ބްލޮކްތަކަކުން މި މަޑުމަޑުން ލީޑު މި ފުޅާ ކުރަނީ އެހެންނޫންތަ ބޭބެ؟ އާދެ، ހަތަރުވަނަ ސެޓުގެ މިހިސާބަށް އައިއިރު 19-15އިން ލީޑު ކުރަމުން މިދަނީ ޕޮލިސް ކްލަބް. އަކްބަރުގެ ސަރވިސް ވަރަށް ރަނގަޅަށް ކުރީ ޓޭޕުން ކުޅެމުން އައިސް މިހާރު ސަރވިހަށް އައިސް މިހިރީ އަކްބަރު. މިފަހަރު ލޯންގޭ ޖަމްޕް ކޮށްލާފަ ވައްޓާލި ބޯޅަ. އެތި ޕޮއިންޓެއް ނަގާފަ 16-19. ޖުނޭދުގެ ސަރވިސް. އާމިރު. އަލީ އާމިރު ތަންކޮޅެއް ތިރިވި. ނޫނޭ، ތަންކޮޅެއް ތިރިވީ. އެހެން މޭނަކީ ވަރަށް ދިގު ކުޅުންތެރިއެއް، ތަންކޮޅެއް ވަރަށް ދިގު ކުޅުންތެރިއެއް އަލީ އާމިރު. މި މުބާރާތުގަ ކުޅޭ ދިގު ކުޅުންތެރިން ތެރޭ، އެންމެ ދިގު ކުޅުންތެރިން ތެރޭގަ ހިމެނޭ ކުޅުންތެރިއެއް އަލީއަކީ. އަނެއްކާވެސް ޖުނޭދު. މިފަހަރު އަނެއްކާވެސް އައްޔަށް ދިނީ. އައްޔަ މިއޮތީ މިފަހަރު ކާމިޔާބު ކޮށްފަ. ދެވަނަ ފަހަރަށް ވެސް ދިނީ. އަޅުގަނޑަށް ހީވަނީ މި ހަމިއްޓެ ވެސް ވަރަށް ރަނގަޅަށް ވިސްނާލާ، ވަރަށް ވިސްނާފަ، ވަރަށް ރަނގަޅަށް ކުޅުވާ އެބަ، ވަރަށް ރަނގަޅު ވަރަށް ރަނގަޅު ޕޮއިންޓެއް ނަގާދިން. އަލީ އާމިރުގެ ސަރވިސް. ވަރަށް ރަނގަޅު ޑިފެންސެއް އައްޔަ މިއޮތީ ކޮށްފަ. ވަރަށް ބާރަށް ލޯންގޭ ޖެހި ބޯޅައެއް. އަނެއްކާވެސް ބްލޮކަކުން މި ޕޮއިންޓް މި ނެގީ. އަނެއްކާވެސް މުޅި ޓީމް އޮތީ ތަންކޮޅެއް މުޅި ޓީމު ހަމަ ގޮސް ލޯންގޭ ކާރި ހުއްޓިލައިގެން އޮތީ. ޕޮލިސްގެ ކޮންފިޑެންސް އަދި މާ ބޮޑަށް އިތުރުކޮށްފި ދެއްތޯ؟ އާދެ، 4 ޕޮއިންޓުގެ ލީޑެއް މިހާރު މިއޮތީ ޕޮލިސް. ވަރަށް މަސައްކަތް ކުރޭ، ވަރަށް ރަނގަޅަށް ކުޅެމުން މިދަނީ ޕޮލިސް. އާމިރު، އަލީ އާމިރުގެ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް. ކުރީ ފަހަރު ވެސް އޭނާގެ ސަރވިހުގަ ވަރަށް ކާމިޔާބު އިނގޭތޯ މިއަދު. ދިޔަ ބޯޅަ ހަމަ ކިރިޔާ އަޝްފާގަށް ނެގުނީ. މިފަހަރު ވެސް ހަމަ އެކަހަލަ ޕޮއިންޓެއް ސަލާމްގެ ކުރިމައްޗަށް ފެނިޖެހިގެން. އާމިރު މި ކުރާ ސަރވިސްތަކަށް ތަންކޮޅެއް ކުރިއަށް ޖެހެން ޖެހޭ. އާދެ، މާ ބާރަކަށް ނުދޭ މިއަތި. މިހާ ހިސާބު މިއޮތީ ޓައިމް އައުޓެއް ނަގާފަ އެމްއެންޑީއެފުން. ސްކޯ 17-22. އާދެ، ޕޮލިސް ޓީމުގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ ބޭރުގަ ބައިންދާގެން ޕޮލިސް ކުޅުންތެރިން މި ދައްކަމުންދަނީ ވަރަށް ރަނގަޅު، ވަރަށް ވަރަށް ހިތްވަރުގަދަ ކުޅުމެއް. ސޯދިހުގެ ވަރަށް މޮޅު ބްލޮކެއް އަނެއްކާވެސް. 6 ޕޮއިންޓުގެ ތަފާތު މި ނެގީ. ވަރަށް ބޮޑު ތަފާތެއް އެހެންނޫންތޯ؟ ވަރަށް ވަރަށް ރަނގަޅު ބްލޮކްތަކެއް ކޮށްގެން މިހާ ހިސާބަށް އައިއިރު ޕޮލިސް މިހާ ބޮޑު ލީޑެއް ނަގާ. ނާނު ބުނިހެން މި ބްލޮކްތައް ހަމަ ވަރަށް ފާހަގަކުރެވޭ. ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ، ވަރަށް ބޮޑަށް. ޕޮލިސް ޓީމު ރަނގަޅު، މި ސެޓުގަ ވަރަށް ރަނގަޅުކޮށްފަ ކަމަށް ފާހަގަކުރެވެނީ. އަޝްފާގް އޮތީ މާ ފަހަތުގަ. އާދެ، ފައިނަލް މެޗު ނިންމަން ޕޮލިހަށް މިއޮތީ އެންމެ ޕޮއިންޓެއް މިވަގުތު. 26-17. ގޭމްބޯލް. އަލީ އާމިރުގެ ސަރވިސް އަނެއްކާވެސް. ލޯންގޭ ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން. ޕޮލިސް ޓީމަށް ވަރަށް ބޮޑު ކާމިޔާބެއް ނޫންތޯ؟ އާދެ، އެންމެ ރަނގަޅު ކުޅުންތެރިޔާ ބޭރުގަ ބައިންދާ. އާދެ، އެންމެ މޮޅު ކުޅުންތެރިޔާ ބޭރުގަ ބައިންދާގެން. ވަރަށް މޮޅު މިހިސާބަށް އެއްވެސް މެޗަކުން ބަލިނުވެ މިހިސާބަށް އައި އެމްއެންޑީއެފްގެ މައްޗަށް ވަރަށް ބޮޑު ކާމިޔާބެއް މި ހޯދީ. 3 ސެޓު 1 ސެޓުން މެޗް ކާމިޔާބުކޮށްގެން މެކްސި ބޫސްޓަރ ވޮލީބޯލް ކަޕްގެ ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ޕޮލިސް ކްލަބް މި ހޯދީ. އާދެ، މި މުބާރާތް މިދިޔަ އަހަރު މި ޕޮލިސް ކްލަބް ހޯދި މުބާރާތް އެމީހުން މި ދިފާއު ކުރީ އެ ތަށި. އަންނަ އަހަރަކީ އެމީހުން މިލްކުރަން ނުކުންނާނެ އަހަރު. އާދެ، ޝާމިލް ޕޮލިސް ޓީމުގެ ކެޕްޓަން އަދި ޕޮލިސް ޓީމުގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ، ޕޮލިސް ޓީމުގެ މައި މުގުލޭ ދެންނެވިދާނެ ބޭރުގަ ބައިންދާގެން އެއްވެސް ވަރަކަށް ބޭރުނުކޮށް. މޮޅު ކުޅުމެއް މި ދެއްކީ. އަޅުގަނޑަށް ހީވަނީ ޝާމިލްއަށްޓަކާ ޓީމު ވަރަށް ބޮޑު މަސައްކަތެއް މި ކުރީ، ވަރަށް ބޮޑު ހިތްވަރެއް މި ކުރީ ހުރިހާ ކުޅުންތެރިން. މި ފުރުސަތުގަ އެމްއެންޑީއެފްގެ ހިތްވަރަށް ސާބަސް ދެމުން ޕޮލިސް ޓީމު މި ހޯދި ކާމިޔާބަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ދެމީހުން ފަރާތުން މަރުހަބާ ކިޔަން. ވަރަށް ބޮޑު ބަދަލު ހިފުމަކާ އެއްކޮށް ތިން ބަލި ނުވެ ޕޮލިސް ކްލަބު ތަށި މި އުފުއްލާލީ. ވަރަށް ބޮޑު ކާމިޔާބެއް މި ހޯދީ. އާދެ، ފަހު ސެޓުގަ ވަރަށް ރަނގަޅު ބްލޮކްތަކެއް. އާދެ، މެކްސީ ބޫސްޓަ ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ތަށި ވަރަށް ފޯރިގަދަ ކުޅުމަކަށްފަހު ސިފައިން ބަލިކޮށް ޕޮލިސް ކްލަބް މި ހޯދީ. ހަމަ ގައިމުވެސް މީ ޕޮލިސް ކްލަބަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ކާމިޔާބީއެއް ގޮތުގަ ފާހަގަވެގެންދަނީ. ސެމީ ފައިނަލުގަ ޕޮލިސް ވަނީ ސިފައިންގެ ކްލަބް އަތުން ބަލިވެފަ. އެހެންކަމުން މި ކާމިޔާބީއާ ގުޅިގެން ޕޮލިސް ކްލަބްގެ ކޯޗް އިބްރާހިމް ރަޝީދު ސަތޯޔާ މިވަގުތު އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. ސަތޯ، ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ ފުރަތަމަ މި ކާމިޔާބީއާ ގުޅިގެން. ޝުކުރިއްޔާ އިނގޭތޯ. ހަމަ ގައިމުވެސް މި ސެމީ ފައިނަލުގަ ޕޮލިސް ބަލިވުމަށް ފަހުގަ މިރޭގެ މެޗަށް ކުރިމަތިލިއިރުގަ ސަތޯ ބުނެފަވަނީ އިދިކޮޅު ޓީމާ ދޭތެރޭގަ ވިސްނުމަށް ވެސް ތިމަންނަމެންނަށް ފުރުސަތެއް ނެތޭ. ތިމަންނަމެންގެ ޓީމު މިއޮތީ ވަރަށް ބޮޑަށް އަނިޔާގެ މައްސަލަތައް ވެސް ކުރިމަތިވެފައި. ކޮބާތޯ މިހާ ބޮޑު، މިހާ ވާދަވެރި މެޗެއްގަ މިހާ ބޮޑު ކާމިޔާބީއެއް ލިބުމުގެ ހަގީގީ ސިއްރަކީ؟ ހަގީގަތުގަ ތެދުތެދަށް ބުނާކަމަށް ވަންޏާ މީ ހަމަ ވީބީ ސްޕޯޓްސް ކުލަބުގެ އަނެއް އޯނަރުގެ ވާހަކަޔަކީ ހިތްވަރު އެއީ. އޭނަ މި ކުލަބަށް ވާގެ ޕޮލިސް ކުލަބަށް ކޯޗް ކޮށްދޭން އަހަރުން ފޮނުވި ޝަރުތު ކޮށްފަ އެއީ ތަށި ނޫން އެހެން އެއްޗެއް ބޭނުން ނޫން ކަމަށް ބުނެފަ. އެހެންވީމަ އެކަމަށްޓަކާ ކުރި މަސައްކަތް މި ކުޅުންތެރިން ވެސް. މީގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުން ވަރަށް ގިނަ ކުޅުންތެރިން އަނިޔާގަ ތިބިކަން އެބަ ސަތޯ ފާހަގަކޮށްފަ އެބައި. އަނިޔާއާ އެކީގަ ނަމަވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. Minister of State, Controller of Immigration and Emigration, އައްޝައިޚް ރިޔާޒް ޙުސައިން އިބްރާހީމް ބައިވެރިވަމުން. މި މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމް، ދިވެހި ސިފައިންގެ ކްލަބް. އަދި މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަކަށް މި ހޮވުނީ ދިވެހި ސިފައިންގެ ކްލަބް.